พวกเพิ่นมาเวียนเทียน แน่ พวกนั้นคือใส่สิ้นดำ ศีลห้าบ่ ปางยามมื้อแลง พวกศีลห้า พวกมายามมื้อแลงนี่ใส่สิ้นดำซั่นบ่ พวกมาจำเบิดมื้อใส่สิ้นขาวบ่ คือจั่งใด เขาพาเฮ็ดบ่ บ่ได้ถือศีลแปด ก็เลยบ่แต่งคือกันเนาะ มันจั่งได้แยกเนาะ จั่งแยกออก มันจั่งแยกออก มาจำศีลแปดอยู่วัดก็ได้ครบ แม่นแล้ว ผู้อยู่เฮือนศีลห้าก็จักครบบ่ครบก็บ่ฮู้นำ อยู่วัดมันละย้านบาปเอาโลด แม่ใหญ่ก็สิศีลครบอยู่ดอก จักสิไปผิดศีลข้อใด คิดว่าเจ้าของผิดศีลอยู่บ่ยาย คือสิบ่ผิดดอกเนาะ อยู่เฮือนปกติว่า บ่ ฮะ โตฆ่า ฆ่ายุงตั้งใจฆ่ามันอยู่บ่ มันมากัดอยู่ใส่มันแฮงๆ สักบาด เอามันคักๆ เพราะมันส่วง คันบ่ตั้งใจบ่ผิดเด้ โลบๆ ไป ปัดๆ ไป มันถืกมัน แต่ว่าถ้าเห็นมันนี่ อึ๊ก แม่นแล้ว ตัวนี้ตั้งใจคัก พยายาม เขาก็กินเนาะ อาหารเขาก็คือเลือด จักสิว่าจั่งใด ก็ส่ำเฮากินปูกินปลาหั่นแหละ สิเกิดว่าเขาเกิดมากินเขาก็บ่แม่น เฮาไปกินเขา ยุงมากินแค่เลือดเฮาซื่อๆ เด้ กินแต่เลือดเฮาซื่อๆ บ่ตายนะ แต่ว่าเฮานี่ไปกินโตเขาพุ้นเด้ เขียดเป็นโตก็มุมคับโลดเบิดโต เนาะ เกิดไปเกิดมาก็เห็นแก่โตแน่อยู่เด้คนเฮา ได้ยินเสียงบ่ ผู้ฟังอาจารย์อยู่ออนไลน์ ผู้ใดเปิดเทศน์ ผู้ใดเห็นอยู่ในทางเฟซ เสียงอาจารย์ออกอยู่บ่ เสียงชัดเจนบ่ ผู้ใดฟัง ผู้ใดได้ยินเสียงพิมพ์เข้ามาบอกแหน่ อากาศร้อน ฆ่าบ่ ลักก็บ่มีดอกผู้เฒ่า จะแม่นย้านบาป เรื่องกาเมนี่แฮงบ่ต้องไปเว้าถึงเลย คือสิเบิดประจำเดือนเลย สิเบิดกาเม สิไปร้อยผัวร้อยเมียกันอยู่บ่ เฒ่าปานนี้แล้วเว้ยเนาะ มีอยู่เด้ ผู้เป็นก็เป็นอยู่เด้เนาะ แต่ว่าแม่ออกจำศีลเฮาบ่มีดอก แม่ออกเข้าวัดเข้าวา สิแม่นย้านปานหยัง ตั้งแต่ผู้เดียวก็ทุกข์พอแฮงแล้วเนาะ สิไปเอามาทุกข์เติม ตั๋วบ่ ตั๋วนี่บ่มีเจตนา ลางเทื่อตั๋วหลานกินขนมนี่ก็ โอ้ย บ่ให้ค่าว่าบาปดอกเว้ย บ่ให้ค่าว่าผิดศีลดอก มันบ่กินข้าว ตั๋วมันกินข้าว ตั๋วทั้งดีนะ เฮ็ดดู มันเจตนาดีนะ เจตนาบ่แม่นเจตนาที่เฮ็ดให้คนเดือดร้อน มันเว้ายากหลาย อย่างเช่นมันล้มแม่นบ่ คุบกบ คุบกบ ว่าซั่น บ่ผิดแบบแนวนั้น เจตนาแบบ เจตนาดีซะ เจตนา เจตนาหัง ภิกขเว วทามิ เห็นบ่ เจตนาเป็นกรรม เจตนาเป็นตัวศีล เจตนาดีก็บ่ผิดศีลเด้ ส่ำเฮา ส่ำพระเพิ่นสำรวมนี่แหละ สำรวม ส่ำเฮาหาอยู่หากิน ไถไร่ไถนานี่บ่จัดอยู่ในข้อผิดศีลเด้ เฮ็ดฮั้วเฮ็ดสวน ไถไร่ไถนานี่ เพราะว่ามันเป็นอาชีพของเฮา เฮาบ่ได้เจตนา เฮาเจตนาสิปลูกนะ สิไถ สิหว่าน สิปลูก สิเฮ็ดของเฮานะ เขาก็อยู่นำดินนำดอน อยู่นำ เขาก็อยู่ไป เขาเอิ้นว่า เฮาบ่ฮู้ว่ามีสัตว์ ถึงแม้เฮาสิฮู้อยู่ แต่ว่าเฮาก็บ่ได้พยายามสิฆ่าสัตว์ บ่ได้พยายามสิฆ่าเขา บางเทื่อเฮาก็เฮ็ดอาชีพของเฮาไป แต่ว่าเพียงแค่ว่ามันไปเฮ็ดเขาตาย ถืกเขาตาย สันพระเพิ่นไปธุดงค์เพิ่นก็ย่องไปเท่านั้นแหละ มันสิไปฮอดไสเนาะ เหยียบไปนำทางมันก็สิตายไปแจ้วแล้ว เข้าในป่าในดง เหยียบมดเหยียบแมงตายไปคือกันติ ลางเทื่อก็เหยียบขี้กันเดือนตายคือกันนี่ ไปบิณฑบาตมื้อนี้แหล้ว ย่างไปก็สิเหยียบมดเหยียบแมงเหยียบนั่นเหยียบนี่ ลางเทื่อก็ไปเหยียบถืกเขาก็ตายกัน แต่ว่าเพิ่นให้สำรวม จั่งว่าพระเพิ่นปลงอาบัติทุกกึ่งเดือน ถ้าเป็นอีกสายหนึ่งคือเพิ่นก็ปลงคู่มื้อ ยามมื้อแลงก่อนทำวัตรปลงเลย แต่ว่าตัวนั้นก็จักสิว่าจั่งใดเนาะ ถ้าปลงแล้วบ่มีความละอาย บ่ตั้งใจสิละเว้นนี่ก็บาปอยู่เด้ ปลงดู๋ปานใดก็แฮ่งบาปดู๋นะ ปลงนี่หมายความว่าปลงอาบัตินี่ ปลงอาบัตินี่คือบอกอาบัติกันนี่ ผมผิดละ ผมสิสำรวมระวังต่อไป ผมสิบ่ประมาทนี่นะ คือเจตนาเป็นภาษาไทยนะ ส่ำกันกับโยมเฮ็ดเขาตาย ไปเปยให้เขาตาย สาธุ ข้าน้อยบ่ได้เจตนา ต่อไปข้าน้อยสิระวัง สิบ่เฮ็ดบาปอีก สิบ่เฮ็ดเขาตายอีก สิบ่ตั๋วอีกนะ สิบ่เฮ็ดผิดอีกนะ สาธุ นี่คือให้อภัย กรรมตกได้ ชำระวิตกได้ เจตนา จั่งว่าเพิ่นให้ฝึกสมาธิหลายๆ เพื่อให้มีพลัง พลังของจิต เฮาสิบ่คลอนแคลน บางเทื่อเฮาใช้ชีวิตไปมันเฮ็ดกรรมอยู่แล้วล่ะ กรรมคือการกระทำแม่นบ่ ดีบ้างบ่ดีบ้าง ความคิดนี่แฮ่งเร็วแฮง มโนกรรมนี่ กรรมมีอยู่สามอย่าง คือกายกรรม วจีกรรม มโนกรรม เฮาใช้ชีวิตนี่บ่มีว่าเฮาสิบ่เฮ็ดกรรม ตื่นขึ้นก็เฮ็ดกรรมโลดล่ะ สิเป็นกรรมดีหรือกรรมบ่ดีเท่านั้นล่ะ จั่งว่าเพิ่นให้ฝึกสมาธิ ฝึกสติ เพื่อหยัง เพื่อให้เฮาเฮ็ดกรรมมีสตินะ ถ้าเฮามีสติ เฮาระลึกรู้อยู่นี่ เฮาฮู้จักศีล ฮู้จักธรรมอยู่นี่ ฮู้จักดีจักชั่วอยู่นี่ ถ้าเฮามีสติ มีสมาธิ มีความตั้งมั่น ระลึกรู้อยู่นี่ เฮาสิบ่เฮ็ดชั่วนะ เฮาสิบ่เว้าชั่ว บ่ทำชั่ว บ่คิดชั่ว ตัวสมาธิ ตัวสตินี่สำคัญ สิมีความหนักแน่นนะ สิมีความหนักแน่นในการใช้ชีวิต เฮ็ดผิดด้วยความประมาท รู้เท่าบ่ถึงการก็ดี หรือว่าสตินำบ่ทันก็ดี เฮาก็สิหยุดได้ บ่คิดต่อไป บ่ทุกข์ต่อไป บางคนก็ทุกข์นำความผิดเจ้าของนี่ ซ้ำแล้วซ้ำเล่าอยู่หั่นแหละ ทุกข์ โอ้ย ตายแล้วเด้อ บาปแล้วเด้อ ข้าน้อย โอ้ย นอนบ่หลับแล้วเด้อ ตาย ถ้าเฮ็ดผิดอย่างใดอย่างหนึ่ง บางคนก็จิตนี่ จิตคนนี่ต่างกัน บางคนก็คือจิตแข็งก็บ่แม่น ลางเทื่อมันมีศรัทธา มันมีความหิริ เขาเอิ้นเกรงกลัวต่อบาป หลายต่อบาป หิริโอตตัปปะหลายเกินไป หลายแฮง จนมันไปเฮ็ดผิดแล้วมันเสียใจ มันย้านบาปแฮง มีหิริ มีความละอายแฮงนะ พลังจิตบ่หลายพอ สมาธิมันบ่ไปนำกัน เสียใจ ทุกข์ติล่ะบัดนี้ เฮ็ดผิดเด้ เป็นบาปเด้ ทุกข์ เห็นบ่ ชำระวิตกบ่ได้เด้บัดนี้ ถ้าจิตอ่อน ถ้าพลังจิตอ่อน ชำระวิตกบ่ได้ก็ทุกข์เด้ คิดขึ้นบ่ได้ก็ทุกข์บัดนั้น เฮ็ดตั้งแต่ 10 ปีก็ยังคิดพ้ออยู่ ก็ยังทุกข์อยู่เท่าคู่มื้อนี่ก็มีเด้นั่น คนมันจิตมันอ่อน ไปคิดพ้อบ่ได้ก็ทุกข์บัดนั้น กรรมหนักๆนี่สำคัญ จั่งว่าการชำระกรรมที่หนักนี่ก็คือการภาวนา ยกจิตให้สูงข้าม เอาความดี เอากุศลธรรมถมเลย แต่ว่าได้รับแท้ อย่างคนเคยฆ่า คือแม่ออกเนาะ แม่ออกก็ดี พ่อก็ดี เคยฆ่าลูกนะ เคยแท้ง เคยหยังก็ซ่างนะ เขาสิใช้การภาวนานี่เด้ การทำกรรมฐานนี่ ยกจิตให้มันสูง แล้วก็สร้างทาน สร้างศีล สร้างภาวนาให้มันท่วม ให้มันท่วมไปเลยนะ แต่ว่าได้รับกรรมเด้ มาแบบใดก็บ่ย้านนะ เพราะว่าจิตมันอาจหาญน่ะเด้ มันมีกรรมฐานนะ มีกรรมฐาน มีสติ มีสมาธิ มีปัญญา เข้าใจสัจธรรม ฮู้ ตื่นรู้ ตื่นรู้ล่ะ บ่ย้านสิ่งที่ได้รับล่ะ คือวิบาก ที่เคยได้เฮ็ด ที่เคยได้เฮ็ดในอดีต ที่เฮาจื่อได้ก็ดี จื่อบ่ได้ก็ดี มาในรูปแบบใด เฮาสิมีสติ มีสมาธิ มีปัญญา มีธรรมะซะ เขาเอิ้นมีธรรมะ สิว่าบรรลุธรรมก็ว่าได้ เพียงแค่มันบ่เบิดกิเลส บ่เป็นพระอรหันต์ซื่อๆ มันสิยก มันสิข้ามอะนะ เฮาต้องทำใจยอมรับก็สำบายเด้ ถ้าคนใดจิตอ่อนแอนี่ก็ไปแล้ว เขาว่าจั่งใดก็ทุกข์แล้วนอนบ่หลับ เห็นบ่ แล้วก็ไปหาแก้ แก้หยังก็แล้วก็เอิ้น แก้ต่อชะตาต่อดวง แก้นั่นแก้นี่ไปแล้ว ไปนำความคิด ไปนำความกลัว กรรมฐานบ่ถึง จิตบ่เข้มแข็งพอ จั่งว่าไปเยี่ยมแม่แป้ง ลาวก็จักสิฮอดไสบ่ฮอดไส แต่ว่าลาวก็คือแบบว่า จักลาวภาวนานะ ความหมายคือภาวนาฮอดไส หรือว่าปฏิบัติส่ำใด ความรู้ทางธรรมส่ำใดลาวบ่จัก แต่ว่าลาวว่าลาวบ่ย้าน ลาวว่า แม่แป้งพ่อฤทธิ์นี่ไปเยี่ยมลาวหว่างอาทิตย์ก่อนนี่ ไปนั่งคุยกับลาวเกือบเกิ่งชั่วโมง ย้าน ผัวเพิ่นย้านตายบ่ บ่ย้าน แต่ว่าลาวก็บ่มาจำศีล บ่มาปฏิบัติ บ่ได้ฟังเทศน์ฟังธรรมปานใด แต่ว่าก็บ่ฮู้ว่าใจลาวมัน คนเฮามันบ่ส่ำกันเนาะ กับพลังจิตเนาะ บ่ย้านตาย บ่ย้านลาวว่า ตายบ่ย้าน ตายแฮ่งดี มันสิบ่ได้ทุกข์ มันสิบ่ได้เจ็บ บ่ได้ปวด ลาวว่า ห่วย เท่านี้เข้าข้อภาวนาแล้วเด้ อาจารย์ก็เลยคิดว่า โอ้ย คันเฮาเป็นคือลาวนี่สิส่ำเฮ็ดได้ส่ำลาวบ่น้อ ลาวน้อมใส่เจ้าของปั๊บโลดเด้ มันต้องยอมรับ ถ้ายอมรับก็สำบาย บ่ทุกข์ ถ้ายอมรับบ่ได้ทุกข์เด้ ของหมู่นี่ โรคภัยไข้เจ็บนี่ พ้อทุกคน บ่ต้องไปว่า โอ้ย ตาที่โตนพะเนาะ บ่ต้องไปว่า บ่ต้องไปว่านะ เห็นเขาเป็นก่อน เห็นเขาไปก่อน โอ้ย ไปตาที่โตนพะเนาะ มาสร้างเป็นแท้เหอ หรือบ่ บ่ต้องไปว่าแนวนั้น บ่ต้องไปคิดแนวนั้น ได้กันทุกคน บ่ได้แนวใดก็ได้แนวหนึ่ง ในที่สุดแล้วก็ต้องจบจดอยู่หม่องเดียวกัน แต่ว่าบ่เป็นก็ดีจั่งหนึ่ง เฮาก็เลือกบ่ได้บัดนี้ เป็นบ่เป็น โรคนี่มันมาด้วยกรรมเก่าก็มีเด้ เฮารักษากายดี มีศีลมีธรรม กินหยังเฮาก็มีอนามัย ออกกำลังกาย ใช้ชีวิตแบบรักษาเจ้าของดี แต่ว่าก็เป็นก็มี มันเป็นวิบากกรรมเก่าของเฮา มันเป็นกรรมพันธุ กรรมโยนิ เห็นบ่ เฮาเห็นบ่ มันเป็นพันธุกรรมก็ว่าได้ เป็นกรรมเก่าที่เฮาเคยสร้างก็ว่าได้ เป็นพันธุกรรมที่เฮารับมาจากพ่อจากแม่ จากปู่จากตาจากยายก็ว่าได้ กรรมจากโลกนี่นะ สายเลือดส่งต่อสายเลือด เคยไปหาหมอบ่ เขาสิถามเด้ พ่อ มีญาติทางสายเลือดเคยเป็นโรคนี้บ่ เขาว่า เขาสิถามเด้ ถ้าผู้ใดไปหาหมอนี่ ถ้ามีญาติทางสายเลือดเคยเป็นโรคนั่นโรคนี้นี่ เขาสงสัยนะ เขาก็สิตรวจ ตรวจ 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 ถ้าว่าญาติบ่เคยมี ทางสายเลือดบ่เคยมี บ่เคยเป็นโรคนั่นโรคนี้ โรคหยังก็ซ่างละ มันสิส่งต่อทางสายเลือด อย่างเช่นโรคมะเร็งที่มันเป็นโรคร้ายที่คู่มื้อเรื่องเขาเป็นนี่ มันส่งต่อกันทางกรรมพันธุ มันส่งต่อกันมา นี่คือบางเทื่อก็เป็นวิบากกรรมเก่า อยู่ซื่อๆก็เป็นขึ้นมา กำหนดกฎเกณฑ์บ่ได้ ของหมู่นี้ จักสิมันเกิดขึ้นกับผู้ใด กับผู้เว้าเองก็ดี กับผู้นั่งฟังเองก็ดี หรือกับไผก็ดี เกิดขึ้นก็รักษา ดูแลสุขภาพ ใจสำคัญ ตัวใจมีที่เพิ่งส่ำใด จั่งว่าเพิ่นให้เฮ็ดไว้หลายๆ ย้อนของหมู่นี้ล่ะ เห็นบ่ พุทธเจ้าเพิ่นมื้อนี้ มื้อเพิ่นสิปรินิพพาน เป็นเหตุการณ์หนึ่งของวันเพ็ญเดือน 6 นี่ 15 ค่ำเดือน 6 นี่ เพิ่นปรินิพพานนี่ ทั้งที่เพิ่นสิฮู้ว่าเพิ่นสิปรินิพพานในมื้อนี้ เดือนนี้ เพิ่นยังไปรับอาหารจากนายจุนทะอยู่เด้ เพิ่นฮู้ว่ามันผิดโลก ผิดภัย ผิดต่อโลกเพิ่น ผิดต่อธาตุขันธ์เพิ่น เพิ่นยังไปรับอยู่เด้ สุกรมัทวะ อาหารมื้อสุดท้าย ถูกถวายจากนายจุนทะนั่น พุทธเจ้าเพิ่นฉันแล้วมันผิดโลกเพิ่น เพิ่นท้องเพิ่น จนเพิ่นมรณภาพ จนเพิ่นนิพพานพู้นล่ะ เพิ่นมีกรรม เพิ่นมีกรรมเคยเฮ็ดไว้ตั้งแต่อดีตชาติ ชาตินั้นเพิ่นเกิดมาแล้วเพิ่นคึกคะนอง เป็นหนุ่มเป็นวัยรุ่นคึกคะนอง มีพระไปปรากฏอยู่ข้าง เพิ่นก็สิบ่ศรัทธา หรือว่าบ่มีความเคารพนั่นล่ะ คึกคะนองนั่นล่ะ แกล้งพระปัจเจกพุทธเจ้า พระองค์นั้นก็เป็นพระพุทธเจ้า แต่ว่าเป็นพระปัจเจกะหั้นนะ เป็นพระอรหันต์ บ่แม่นพระพุทธเจ้า เป็นพระอรหันต์ แต่ว่าเป็นพระปัจเจกะ บ่สอนผู้ใด ปฏิบัติแล้วก็บรรลุธรรมแต่เจ้าของ อยู่เสวยสมมุติสุข คือพระนิพพานตั้งแต่เจ้าของ บ่สอนผู้ใด เพิ่นเห็นเพิ่นไปแกล้ง เอายาถ่ายไปถวาย ไปถวายพระปัจเจกะองค์นั้น ในชาตินั่นล่ะ เพิ่นก็เลยได้มารับ วิบากมันมารับเพิ่นจนถ่ายเป็นเลือด จนเกิดท้องขึ้นท้องหยัง จนเพิ่นปรินิพพานนั่นนะ นั่นเป็นกรรมเก่าของเพิ่น หลายภพหลายชาติเด้ เฮาเป็นหยังขึ้นมานี่ หนึ่งละ เกิดจากกรรมเก่า แต่ว่าคนที่เคยเจ็บออดๆ แอดๆ เฮ็ดจั่งใดก็บ่ดีขึ้น ไปหาหมอไสก็บ่ไคขึ้น ปวดแข้งปวดขาบ่เซาจักเทื่อนี่ ส่วนมากสิมีกรรมเก่าเข้ามาเจือปน กินคือกัน อยู่คือกัน อายุส่ำกัน ผู้หนึ่งปวด ผู้หนึ่งบ่ปวด ผู้หนึ่งดี ผู้หนึ่งบ่ดี มันมีกรรมเก่าเข้ามาเจือปนเด้ บางคนก็รักษาสุขภาพเด้ กินก็ต้องอนามัย เฮ็ดนั่นเฮ็ดนี่ ออกกำลังกาย แต่ว่าก็เป็น บางคนบ่กินเหล้าเมายาเลย แต่ว่าเป็นเด้ บางคนกินว่าซั่นนี่ เหล้าก็กิน ยาก็สูบ มาก็สูบ พันบ่เป็นหยังจักเทื่อ พวกนี้ก็ได้คำดี ร่างกายมันทนทาน ว่าจั่งใดก็บ่จัก ก็บ่เป็น เทื่อกรรมเก่ามัน โมคคัลลาคือกัน พระโมคคัลลาคือกัน เห็นบ่ ตอนเพิ่นสินิพพาน ตอนเพิ่นมรณภาพ เพิ่นถูกโจรฆ่า ถูกโจรตีเอาจนกระดูกแหลกเหลวเบิด ทั้งๆ ที่เพิ่นเป็นพระอรหันต์ แล้วก็มีฤทธิ์นี่ เป็นสาวก อัครสาวกเบื้องขวา เบื้องซ้ายของพระพุทธเจ้าเนาะ เว้าง่ายๆ คือมือขวามือซ้ายอะนะ รวมกับอันพระโมคคัลลากับพระสารีบุตรนี่ เป็นมือขวามือซ้ายพระพุทธเจ้า พระโมคคัลลานี่เก่งฤทธิ์เดชเด้ เหาะเหินเดินอากาศ หูทิพย์ตาทิพย์มีเบิด แต่ว่าเพิ่นก็ยังถูกโจร ถูกพวกสารถี พวกซังพระซังเจ้านั่นล่ะ พวกมิจฉาทิฏฐินั่นล่ะ พวกอัน เขาเอิ้นอันศาสนาอื่นหรือว่าจั่งใดล่ะ จ้างโจรมา จ้างโจรมาลักปล้นลักทำลาย เพิ่นก็ยอมใช้กรรม ชาติสุดท้ายเพิ่นสินิพพาน ใช้กรรม กรรมที่เพิ่นเคยเฮ็ดกับพ่อกับแม่ พระโมคคัลลานี่ ในชาติหนึ่งเพิ่นเกิดตั้งแต่ครั้งสมัยก่อน เพิ่นเกิด เพิ่นเชื่อเมียเพิ่นละ ชาตินั้นเพิ่นหลงเมียเพิ่น ย้อนทรัพย์สมบัติพ่อแม่ ตั๋วพ่อตั๋วแม่ขึ้นเทิงภูนะ พ่อแม่ตาบอด ตั๋วแล้วก็ทำท่าเป็นโจรนะ โจรมาปล้นทุบตีพ่อแม่จนตาย นั่นเพิ่นไปตกนรก ใช้กรรมมาเป็นแสนชาติอะเด้ ในชาติที่เพิ่นไปเกิด ไปมีครอบครัว แล้วก็ถูกภรรยาเพิ่นใส่ไฟแหย่นะ แล้วก็หลงเชื่อภรรยา แล้วก็ไปหวังเอาทรัพย์สินของพ่อแม่ โดยการประทุษร้ายบิดามารดา เพิ่นก็เลยตกนรก ไปตั๋วลาวขึ้นไปเทิงภู แล้วก็ทำท่าเป็นโจรมาปล้นลาว แต่ปานนั้นพ่อแม่ลาวก็ยังปกป้องลูกลาวเด้ ลูกผู้ข้าอยู่ไส คันเป็นภาษาบ้านเฮาเนาะ ไปแล่นหนีหำแล่นหนี พ่อแม่สิปล้นนั่นเอานะ เพราะว่าลูก พ่อกับแม่เขาก็ฮักลูกเนาะ เขาก็ฮักลูก หลังจากชาตินั้นมาเพิ่นตาย เพิ่นไปตกนรก ใช้กรรมอยู่นรกชั้นลึกที่สุด อนันตริยกรรม มันก็เลย ก็ว่าได้ซะ ทำร้ายบิดามารดานี่ ฆ่าพ่อฆ่าแม่นี่ ทุกข์ในโลกนี้ เมื่อตายไปแล้วก็ตกนรกหมกไหม้อยู่ชั้นลึกที่สุด เวียนว่ายตายเกิดอยู่ในขุมนรกนั้นเป็นแสนๆ ชาติ ส่ำกันกับพระเทวทัตยังบ่ได้ขึ้นมาอยู่เท่าคู่มื้อนี้ บาดมาเกิดเป็นพระโมคคัลลา เป็นสาวก สิเป็นพระอรหันต์ในชาตินี้ เศษกรรมมันยังหลงเหลืออยู่ มันยังหลงเหลืออยู่ มานำเพิ่น เฮ็ดให้เพิ่นต้องถูกโจรทำร้ายจนตาย ปรินิพพาน ตีกระดูกจนแหลกเนาะ จนหักจนแหลก เพิ่นยอม บ่ซั้นบ่แล้ว บ่ซั้นบ่แล้ว เป็นหยังก็คิดว่าใช้กรรมเข้าไปเนาะยายเนาะ ตัวนี้สำบายใจที่สุด แม่นสิยากดีมีจน เกิดจากโรคภัยไข้เจ็บก็ดี เกิดจากคนก็ดี เกิดจากโรคก็ดี เกิดจากหยังก็ดี ถือว่าใช้กรรม ยอมรับ ยอมรับสิ่งที่มันเกิด บาดนี้คนเฮาสิมีกิเลสเนาะ บ่ยอมรับเด้ ลางคนก็มีอัตตาตัวตน มานะทิฏฐิ มีความน้อยอกน้อยใจ มีความเสียอกเสียใจ มีความกลัว มีหยังหลายอย่างเด้ จั่งว่าเพิ่นว่าให้ฝึกจิตฝึกใจดีๆ เฮามาเฮ็ดนี่ก็เพื่อเตรียมนั่นล่ะ เตรียม คันคือให้ทานก็เตรียมเสบียง เตรียมของสิเดินทาง ส่ำกันกับเฮาสิไปไสนะ เฮาก็เตรียมเงินเตรียมทอง เตรียมเติมน้ำมันรถ เห็นบ่ เต ตรียมอาหาร เตรียมน้ำ เตรียมใน เห็นบ่ สิเดินทางไกล คันไปหิวอยู่กลางทาง ไผสิเอาให้เฮา เฮาบ่รู้จักไผ เตรียมเงิน เตรียมทอง เตรียมน้ำ เตรียมใน เตรียมกู้แนว เตรียม ก็เปรียบเสมือนเฮาเตรียมของสิเดินทางไกลทางโลก เฮาสิไปกรุงเทพฯก็ดี ไปเยี่ยมพี่น้องทางไกลก็ดี เฮาเตรียมได้ เห็นบ่ ห่อข้าวห่อน้ำ เตรียมเงินใส่ในกระเป๋าไป เตรียมข้าวเตรียมน้ำไปกินนำทาง บุญคือกัน เฮาให้ทานไว้นี่ก็เพื่อเตรียมเป็นเสบียงของเฮาสิเดินทางไกล ตอนนั้นแฮ่งไกลแฮงบาดนี้ ตายปุ๊บเบิดลมหายใจจากโลกใบนี้ไปนี่ จักสิไปจั่งใดบาดนี้ จักสิไปขอไผทางหน้าบาดนี้ จักสิไปเอานำไผบาดนี้ สิท่าโลกบ่ ก็เขาสิเฮ็ดให้เฮาบ่ ตั้งแต่เขาก็ยังบ่เฮ็ดอยู่เท่า ตายไปก็ท่ากินนำโลก มันสิเฮ็ดให้กูตั๋ว กูเอาหน้าให้มันหลายอยู่ ก็โอ้ย มันก็แล้วโลดนั่นแหละ เอาให้เขา เขาก็คิดฮอดอยู่ดอก ปีละเทื่อสองเทื่อ ยามบุญข้าวสากข้าวประดับดิน หาอีพ่ออีแม่ก่อนหน้า เพิ่นว่า วันเกิดอีพ่ออีแม่จักจื่อได้บ่ได้ ใส่บาตรหยาดน้ำ อีพ่ออีแม่จักสิใส่บ่ใส่ ย้านบ่ใส่อยู่ ตั้งแต่มีพ่อมีแม่อยู่คู่มื้อ ยังบ่เห็นเขาใส่จักเทื่อ แล้วล่ะละ ทางเฮายังใส่ก็ยังไคอยู่เด้ เฮาได้ใส่ให้ลูกให้เต้า ใส่ให้เจ้าของนั่นล่ะ ใส่ให้คนในครอบครัว ถ้าผู้ใดมีลูกก็ระลึกถึงลูก ระลึกถึงพ่อถึงแม่ คนที่ตายไป ผู้ที่ยังอยู่ก็ระลึกถึง แผ่เมตตาให้ แต่ว่ารุ่นลูกเฮาน่ะ บ่มีผู้ใดเฮ็ด บ่มีผู้ใดใส่ บ่ต้องไปหวังนำเขานะ ฉะนั้นเฮาต้องเตรียมเสบียงแล้ว เตรียมทาง เตรียมการเดินทางของเฮา เห็นบ่ พุทธเจ้าเพิ่นว่าให้แบ่ง เห็นบ่ แบ่งใช้หนี้เก่า แบ่งเก็บ แบ่งกำ แบ่งฝังไว้ในดิน เพิ่นว่า เห็นบ่ เตรียมแล้ว ปกติก็คือเตรียมเสบียงซะ เตรียมเสบียง ห่ามันไปแล้วมันทุกข์มันยาก มันหิวมันหอด มันลำบาก พอสิได้มีใช้ มีสอย มีกิน มีหยังนำเขาอะนะ ไปนำทาง ทานนี่เป็นเสบียงการเดินทาง เพราะว่าเฮาสิบ่บรรลุธรรมในชาตินี้ ชาติหน้าก็สิบ่บรรลุ บารมีเฮายังบ่ทันเต็ม เฮาสิไปอีกยาวไกลอยู่ อีกหลายภพหลายชาติอยู่ เฮาก็ต้องเตรียมเสบียง เกิดชาติหน้ามาเฮาก็สิบ่ได้ทุกข์ หรือว่าการเดินทางข้างหน้ามาเฮาสิบ่ได้ทุกข์ มันมีของไผของมันอยู่เด้ สังเกตเบิ่งเป็นหยัง เพราะบุญซ่อยพอมีจั่งมีเด้ ทรัพย์สมบัติที่เกิดขึ้นในชาตินี้ คันบ่ถืกจังหวะ คันบ่มี แม่นสิฝืนปานใด ติดๆขัดๆไปเบิดเนี่ย อิหยังก็ยาก อิหยังก็ลำบาก ติดๆขัดๆไปเบิด คันบุญบ่ส่ง หาได้ก็เสียไป มีมาก็เสียไป บ่ถืกลักแน่ก็ถืกโกง บ่ถืกโกงก็มีคนเอาไป คันว่าซื้อเลข คันมาฮอดหูเจ้าของแล้วลุยโลด คันว่าเป็นบุญนะ เป็นทรัพย์สมบัตินี่มันอาศัยบุญแน่อยู่เด้ สังเกตเบิ่งเป็นหยัง มาเกิดเป็นคน บางคนเห็นบ่ หาอยู่หากินก็ทุกข์ ทั้งๆที่ก็หาคือกันอยู่เด้ บุญมันบ่พอ เสบียงมันบ่หลาย แต่เกิดเป็นคนนี่ล่ะสำคัญ ตอนตายไปแล้ว ตอนที่เป็นวิญญาณ บางเทื่อมันอาจสิได้ใช้ของทิพย์ ตอนเกิดเป็นคนนี่ล่ะอาศัยบุญเต็มที่เลย อาศัยบุญเพื่อสิต่อยอดบุญเด้ เพื่อสิต่อยอดบุญ เพราะว่าเฮาสิเวียนว่ายตายเกิด สิมาเป็นคนก็ดี เป็นสัตว์ ตั้งแต่สัตว์มันยังอาศัยบุญเด้ หมาเห็นบ่ หมาลางโตเกิดมาแต่ดีโตนดีโตน อาจารย์ย่างบิณฑบาต อาจารย์ซ้อมหมาตัว หมาตัวนี้ โอ้ย โยมอาบน้ำให้ขาวหอมแล่นก่ายมา โยมตัว หมาตัวนี้ โอ้ย ขนก็บ่มี เฮาก็เกิดเมื่อวานนี่ มีแต่ขี้กลากขี้เกลื่อนเต็มอยู่ ไผไปใกล้เขาก็ละย่ำก็ใหญ่ ตั้งแต่หมาก็ยังบุญต่างกัน นี่ก็แปลกอยู่ พิจารณาอยู่นำทางเห็นหมา ลางคนหมาเขาก็ โอ้ย จะแม่นอ่อนซ้อน จะแม่นเขาฮัก จะแม่นเขาหอม ลางโตก็ หนีเสะ อย่ามาใกล้ โอ้ย เหม็น เหม็น กุย มันอาศัยบุญเลย คนคือกัน สัตว์คือกัน สรรพสัตว์ทั้งหลายนั่นล่ะ ถ้าบุญหน่อยแฮงก็เกิดมาเป็นทุคติ คือสัตว์เดรัจฉาน ถ้าบุญหน่อยลงไปอีก บาปหลายก็เกิดเป็นสัตว์นรก เปรต อสุรกายไปพู้นแหล้ว เป็นพวกทุกข์นะ เห็นบ่ เฮาสิเห็นนำโบสถ์นำหยังเขาเขียนภาพไว้ เห็นบ่ เตรียมเสบียงเฮา ตัวเตรียมเสบียงนี่ใส่บาตรหยาดน้ำ ทำบุญทำการ ซอยหยังเฮาก็ซอยไป แบ่งจัดสรรปันส่วน โดยที่มันบ่ทุกข์เฮา โดยที่เฮาสละความตระหนี่นำ การให้ทานนี่ก็เพื่อจาคะ สละความขี้เหนียว ความตระหนี่ขี้เหนียวนำ ทานนี่เป็นเสบียง ศีลนี่เป็นบันได เป็นบันไดแล้วบาดนี้ศีลนี่ เพื่อสิก้าวข้ามวัฏสงสาร ศีลเห็นบ่ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา ความสุขก็อยู่หั่น โภคทรัพย์ก็อยู่หั่น สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ เห็นบ่ พากันสาธุเอา พุทธเจ้าเพิ่นม่วนสุดท้ายเห็นบ่ มีความสุขก็อยู่กับศีล มีความสุขแนวใด มันบ่ได้ไปเบียดเบียนคนอื่น บ่ได้เบียดเบียนตนเอง แล้วก็บ่ได้เบียดเบียนคนอื่น เพราะว่าเฮามีศีล เมื่อบ่ได้เบียดเบียนตนเอง บ่ได้เบียดเบียนคนอื่น มันก็อยู่ด้วยความสงบระงับ บ่เดือดร้อน เห็นบ่ ถ้าคนขาดศีลน่ะเดือดร้อนโลดเด้ เจ้าของก็เดือดร้อนใจ คนอื่นอยู่ใกล้ก็เดือดร้อน ลองคนบ่มีศีลมาอยู่วัดนี่ก็ โอ้ย เห็นหน้าก็ทุกข์แล้ว มึงสิเฮ็ดจั่ง มึงสิมาลักหยังน้อของกูน้อ มึงสิมาเฮ็ดจั่งให้กูทุกข์อีกน้อ ถ้าอยู่ใกล้คนบ่มีศีลนี่ทุกข์โลดเด้ เดือดร้อนคนอยู่นำ เดือดร้อนเจ้าของ เจ้าของก็เดือดร้อน บ่มีความสุข ถ้าคนมีศีลนี่แม่นสิทุกข์ก็มีความสุขเด้ มันสิมีความคิดถืกโลดดอก สิสำบาย อยู่ไส อยู่ไสคนก็เมตตา คนก็อยากซ่อยอยากให้ อยู่ไสก็ปลอดภัยอบอุ่น บ่ระแวง ถ้าคนมีศีลนี่อยู่ไสก็ต้องระแวงแล้ว สิลักของเฮาบ่ สิเฮ็ดให้เฮาทุกข์บ่ เฮ็ดให้เฮาเดือดร้อนบ่ มันเป็นเองมันเอง จั่งว่าความสุขอยู่กับศีล มันเป็นบันได เฮ็ดยากกว่าทานบ่ บ่มาเปรียบเทียบกันดอกว่ายากว่าบ่ยาก เฮ็ดคือกัน ทานก็ดี ศีลก็ดี ทานก็ยาก ศีลก็ยาก ทานก็ง่าย ศีลก็ง่าย เพราะว่าหยัง เพราะว่าศรัทธาคนบ่คือกัน ระดับจิตคนบ่คือกัน ถ้าคนบ่ฮู้จักบุญ หรือว่าเฮ็ดบุญ บ่แม่นนักเฮ็ดบุญ หรือว่าเฮ็ดบุญบ่บ่อย จาคะบ่บ่อย บ่เข้าใจในการทำบุญ ก็ทานยากคือกันเด้ สิทานแต่ละบาทแต่ละอย่าง สิทานแต่ละแนวนี่ คิดแล้วคิดอีก โอ้ย กูคือ มันเสียดายอะนะ ก็ยากอยู่เด้ ผู้มีศรัทธา แม่นสิมีทรัพย์หลายปานใดก็ซ่าง ถ้าขาดศรัทธานี่ก็ทานยาก แม่นเฮาสิทุกข์ สิบ่ร่ำบ่รวย แต่ว่าเฮามีศรัทธา เฮาก็ทานง่าย จั่งว่าอาจารย์ว่าบ่ยากบ่ง่าย ขึ้นอยู่กับศรัทธาของคน แม่นสิเฮาบ่มี บ่ร่ำบ่รวย บ่ได้รวยคือเขา บ่ได้มีคือเขา แต่ว่าเฮามีศรัทธา เฮาก็ทานง่าย เฮาก็ทานตามกำลังเฮา ถ้าคนรวยปานใด มีไร่มีนา มีเงินมีทองมากมายมหาศาลปานใด มันก็ทานยาก เพราะว่าหยัง เขาบ่มีศรัทธา จั่งว่าความยากความง่ายมันอยู่หม่องกับความศรัทธา ง่ายก็ได้ ยากก็ได้ คำว่าทาน ศีลเด้บัด ศีลนี่ยากกว่าทานบ่ ก็บ่แม่นอีก บางคนให้แต่ทาน เมื่อสิมารักษาศีลน่ะ ทุกข์กว่านี่ เห็นบ่ บางคน เห็นบ่ เขาทานเป็นหมื่นเป็นแสน ให้เขามาจำศีลคือเฮาบ่ได้เด้ ให้เขาไปเข้ากินเหล้าเมายาเล่นไปเที่ยวทั้งโลก เขาม่วนอยู่ เขาไปอยู่ แต่ว่าให้เขามารักษาศีลบ่ได้เด้ จั่งว่าบ่แม่นแนวยาก บ่แม่นแนวง่าย สำหรับศีล สำหรับทาน แต่ว่าขึ้นอยู่กับคน ทานนี่ขึ้นอยู่กับความศรัทธา ศีลนี่ขึ้นอยู่กับความอดทน ผสมเข้ามานำ ศรัทธาเป็นเบื้องต้น แล้วก็อดทนความเพียร เสริมเข้ามานำ พวกทานนี่บางเทื่อบ่ได้ใช้ความอดทนดอก เด็กน้อยมันก็ทานได้ คนบ่ได้นับถือพุทธศาสนาก็ทานได้ คนที่บ่ได้ยินเทศน์ได้ยินธรรม หรือว่าคนทั่วไปก็ทานได้ ถ้าอยากทาน ถ้าอยากได้บุญ ถ้ามีความศรัทธา ก็ให้ได้ ทานได้ ทำบุญได้ แต่ว่าศีลนี่ ถ้าบ่มีความเพียร ความอดทน บ่มีความศรัทธานี่ เข้ามารักษาบ่ได้ แม้กระทั่งศีลห้าที่เป็นศีลปกติของโยมก็เฮ็ดบ่ได้ เพราะว่าหยัง เขาบ่มีความอดทน บ่มีความเพียร บ่มีความรู้ บ่มีปัญญา แต่ว่าถ้าคนมีปัญญา คนเข้าใจแล้ว บ่ยากสำหรับการรักษาศีล ศีลสิน้อยสิหลายปานใด หลวงปู่ชาเพิ่นว่าย่อลงมาใส่รักษาศีลสาม ศีลห้าก็ดี ศีลแปดก็ดี ศีล 10 ก็ดี ศีล 227 ก็ดี ศีลภิกษุณี 311 ข้อก็ดี ย่อลงมาใส่รักษาสามข้อ คือกายวาจาใจ ศีลกาย ศีลวาจา ศีลใจ โอ้ย บ่เฮ็ดดอกเว้ย มันสิผิด หลบ ตัวนี้มันดีเฮ็ด นี่ รักษากาย โอ้ย บ่เว้าดอกเว้ย เว้าไปแล้วคนอื่นสิเดือดร้อน คนอื่นสิทุกข์ เว้าไปแล้วสิเป็นโทษเป็นภัย เว้าไปแล้วเป็นคำบ่จริง เป็นคำบ่สัตย์ บ่เว้าดอกเว้ย นี่เป็นศีลน่ะเด้ ศีล 100 ข้อก็เป็นศีลน่ะเด้ ศีล 1000 ข้อก็เป็นศีลน่ะเด้นี่ โอ้ย บ่เฮ็ดดอกเว้ย โอ้ย บ่เว้าดอกเว้ย โอ้ย สิ่งนี้เว้าแล้วให้กำลังใจคน เว้าแล้วคนฟังเกิดกำลังใจ เกิดความสุข เกิดความสำบายใจ แล้วก็เป็นความสัตย์จริง เป็นความจริง บ่ได้พูดเท็จ เป็นศีลแล้วเด้นี่ เป็นศีลพันข้อแล้วเด้ คิดไปแล้วมันบ่ดี คิดไปแล้วมันอกุศล คิดไปแล้วมันอิจฉา คิดไปแล้วมันพยาบาท คิดไปแล้วมันเป็นทุกข์ คิดไปแล้วมันเดือดร้อน บ่คิด นี่ก็เป็นศีลแล้วเด้นี่ คิดไปแล้วมันทุกข์ คิดไปแล้วมันวุ่นวายใจ คิดไปแล้วมันบ่สงบ นี่ก็เป็นศีลแล้วเด้นี่ เห็นบ่ ฮู้จักรักษากาย รักษาวาจา รักษาใจ มันก็เป็นศีล จักข้อก็รักษาได้บัดนี้ นี่ คนมีปัญญาสิเข้าใจ ใช้ชีวิตไป จั่งว่าคนภาวนา คนฟังเทศน์ฟังธรรม คนประพฤติปฏิบัติ สิสำรวมอยู่ในกายวาจาใจ บ่ได้พะวง โอ๊ย ย้านมันตาย ย้านฆ่าสัตว์ ย้านลัก บ่ต้องไปพะวง ศีลหลายๆ ข้อ บ่ต้องไปพะวง พะวงเพียงแค่สามข้อ รักษากาย รักษาวาจา แล้วก็รักษาใจ ให้มันเป็นกุศลก็พอ ถ้าเป็นอีกภาษาหนึ่งก็คือกุศลกรรมบถ 10 กายกรรม วจีกรรม มโนกรรม กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กายกรรมสามก็บ่ฆ่า บ่ลัก บ่ประพฤติกรรม บ่รักษากาย วจีกรรมสี่ก็สิ่งใดที่มันพูดเท็จ ที่มันพูดสำหรับเพ้อเจ้อ ที่มันพูดนินทา ที่มันพูดส่อเสียด เฮาสิฮู้อยู่ในความรู้สึกระลึกรู้ของเฮาอยู่เด้ คำเว้าของเฮาสิหลุดปากออกไปนี่ เป็นความจริงบ่ คำเว้าของเฮาสิหลุดปากออกไปนี่ ส่อเสียดคนอื่นบ่ ทิ่มแทงคนอื่นบ่ เจตนานั่นนะ เจตนาเฮาสิเว้าให้คนนี่ทุกข์ เจตนาเฮาสิเว้าคนนี่ เฮาสิฮู้ของเฮาอยู่เด้ นี่เขาเอิ้นว่าวจีกรรมสี่ มโนกรรมสามก็ เฮาสิฮู้อยู่ว่าทางในใจเฮาโกรธ มีความโกรธบ่ เมื่อมีหยังมากระทบ ระงับเร็วบ่ มีเบิดล่ะ คนเว้าให้เฮา เฮาได้ยิน เฮาเกิดความบ่พอใจ เกิดความโกรธขึ้นมา มีกันเบิด แต่ว่าเฮาสิมีสติระลึกรู้ทันบ่ ระงับความโกรธนั้นได้ทันบ่ นี่คือเขาเอิ้นว่ากุศลกรรมบถ 10 มโนกรรมสาม วจีกรรมสี่ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม 10 ข้อ ก็มีกุศลกับอกุศลเท่านั้นล่ะ ก็มีทั้งดีกับทั้งบ่ดีเท่านั้นล่ะ นี่เฮาก็รักษาของเฮาไป ศีลจักข้อก็รักษาไป นี่คือเป็นบันได ข้ามขั้นขึ้นมามีความสุขล่ะ คนมีศีลก็มีโภคทรัพย์เด้ โภคทรัพย์ก็อยู่นำ คนมีความสัจจะ คนมีศีล คนมีความสำรวม ตั้งใจหาเงินหาทอง ตั้งใจอยู่ก็สิก็โภคทรัพย์ก็อยู่นำ โภคทรัพย์ก็มักคนมีศีลคือกัน คนเห็นบ่ สังเกตเบิ่งคนเล่นโบก เล่นไพ่ เล่นไฮโล เล่นอบายมุขนี่ ทรัพย์บ่ก็บ่ค่อยอยู่นำเด้ ได้หลายอยู่ก็ไหลออกไหลเข้า ไหลออกไหลเข้าคือน้ำนี่ เดือดร้อนพร้อมทุกข์พร้อม ไปยุ่งเกี่ยวกับยาเสพติดนี่แฮงคัก ไหลออกไหลเข้าทุกข์ อยู่กับคลื่นฮ้อนน่ะนะ อยู่กับของฮ้อนน่ะนะ โภคทรัพย์นี่ เห็นบ่ สีเลนะโภคสัมปทา ศีลนี่โภคทรัพย์มาก ฮอดนิพพาน ผู้มีศีลนี่ นิพพานแนวใดก็คือ ถ้าว่าแล้วเนาะ ถ้าเป็นภาษาปริยัติเนาะ อาจารย์ก็บ่เคยไปนิพพานดอก มันสิสำบายตั๊ว คำว่านิพพาน ไผก็อยากไป สาธุ มีนิพพานเทอญ เห็นบ่ มันสิบ่ทุกข์หั้นนะ บ่ต้องมาเวียนว่ายตายเกิดอีก บ่ต้องมาเกิดเป็นแม่คน บ่ต้องมาเกิดเป็นลูกคน บ่ต้องมาเกิดเป็นเมียคน บ่ต้องมาเกิดเป็นพี่เป็นน้องกัน บ่ต้องมาเกิดให้มันทุกข์อีกหั้นนะ บ่ต้องมาเกิดมาแก่ บ่ต้องมาเกิดมาเจ็บ บ่ต้องมาเกิดมาตาย จั่งว่าคนอยากไปพระนิพพาน เพราะว่าหยัง มันทุกข์นำสิ่งหมู่นี้ เกิดมาเป็นแม่คนก็ทุกข์นำลูก เกิดมาเป็นลูกคนก็ทุกข์นำแม่ เกิดมาเป็นเมียคนก็ทุกข์นำผัว เกิดมาเป็นผัวคนก็ทุกข์นำเมีย เห็นบ่ บาดนี้บ่แม่นว่าสิทุกข์นำพ่อนำแม่ นำพ่อนำแม่ มีนำกันโฮมทีเดียวเด้ บาดนี้ ลูกก็ทุกข์นำ เมียก็ทุกข์นำ ผัวก็ทุกข์นำ เอาไปเอามามันละโฮมกัน จั่งว่าเพิ่นว่าอย่ามาเกิด อย่ามาเกิด นิพพานนี่สุขที่มี สุขที่สุด เพิ่นว่า ลางคนบ่เข้าใจเด้เนาะ โอ้ย บ่ได้เกิดมันสิทุกข์แหล้ว ตายไปบ่ได้เกิด สิไปจั่งใด สิเกิดได้นะ นี่ผู้มีอารมณ์นิพพาน ผู้มีอารมณ์นิพพานสิบ่อยากเกิด สิใช้ชีวิตมีทาน มีศีล มีภาวนา มีความสงบระงับเยือกเย็นใจ แล้วก็บ่อยากกลับมาเกิด อาจารย์พิจารณาแล้วคือนิพพาน คืออารมณ์แห่งความบ่อยากมาเกิดของคนนี่ล่ะ เฮ็ดจั่งใดสิบ่ได้มาเกิด บัดนี้ก็ต้องค้นคว้าแล้วบัดนี้ ต้องศึกษา ต้องปฏิบัติ ปฏิบัติก็ คือเฮาเฮ็ดกันนี่แหละ มีทาน มีศีล มีภาวนา มีศีล มีสมาธิ มีปัญญา เฮ็ดจั่งใดสิเกิดศีล เฮ็ดจั่งใดสิเกิดสมาธิ เฮ็ดจั่งใดสิเกิดปัญญา สมาธิก็คือกรรมฐาน รักษาอารมณ์เดียวให้มันได้ มีจิตตั้งมั่น อย่าวอกแวกส่อแส่ มีอิหยังมากระทบก็พยายามตั้งสติอยู่กับอารมณ์เดียวให้มันได้ นี่คือสมาธิ จดจ่ออยู่โดนๆ มันก็เป็นสมาธิ ถ้ามันเกิดเป็นสมาธิแล้ว มันเกิดนิมิตนั่นนิมิตนี่ ก็อย่าสิไปฮู้ซ่ามัน อย่าสิไปดีใจเสียใจ อย่าสิไปอยากได้บ่อยากได้ อยากมีบ่อยากมี นี่ลักษณะ บางคนฝึกสมาธิได้ติดสมาธิก็มีเด้อบาดนี้ ถ้าคนมีความโลภอยู่ เพิ่นฝึกสมาธิ นั่งสมาธิสงบเนาะ นั่งฝึก กำหนดได้ กำหนดอารมณ์กรรมฐานได้ กำหนดพุทโธก็ดี กำหนดดูอานาปานสติก็ดี แต่ว่าจิตมันมีกิเลสเจือปนอยู่ ปัญญายังบ่ทันถึง กิเลสยังหมกมุ่นอยู่ในจิตอยู่ เกิดอภิญญา เกิดจิตมันเป็นสมาธิ มันเกิดอภิญญา มันสิมีคุณวิเศษเด้ หูทิพย์ตาทิพย์เด้พวกนี้ จั่งว่าพวกที่มีกิเลสได้หูทิพย์ตาทิพย์ ได้อภิญญา ได้สมาธิ สิมักหลง บางคนก็ไปเห็นเลขแล้วบาดนี้ เห็นเปลี่ยน เห็นนี่ เห็นวิเศษไปเลยแล้วบาดนี้ บ่มองเป็นอุเบกขานะ ไปเที่ยวสวรรค์ก็คือเป็นผู้วิเศษไปเลยบาดนี้ ถ้าเป็นพระหรือว่าเป็นโยมก็ถือเป็นอัตตาตัวตนทิฏฐิมานะเลยบาดนี้ ถิ่มความนอบน้อมถ่อมตน ถิ่มผู้หลักผู้ใหญ่ บ่ฮู้จักแล้วบาดนี้ ถ้าเป็นพระก็บ่บวชก่อนก็บ่กราบเลยบาดนี้ เพราะว่าหยัง เพราะว่าเจ้าของได้สมาธิเด้ เจ้าของมีคุณวิเศษเด้ แม่นสิบวช 30 ปี 40 ปีก็ซ่าง บ่มีคือข้อย บ่กราบเลยบาดนี้ เป็นอัตตา เป็นทิฏฐิขึ้นมาทันทีเลยบาดนี้ นี่ ถ้าคนปัญญาหน่อย ถ้าคนกิเลสหนา ถ้าได้ของวิเศษ มันสิหลง หลงนิมิต หลงความวิเศษ หลงนั่นหลงนี่ จั่งว่าครูบาอาจารย์นี่ อาจารย์ โอ้ย พระผู้เพิ่นปฏิบัตินี่ เพิ่นนอบน้อมตัวนี้ เคารพนอบน้อม แม่นสิบ่ได้เอามานะทิฏฐิว่าข้อยดีกว่า ข้อยเก่งกว่า ข้อยปฏิบัติเก่งกว่ามาว่ากันเด้ เพิ่นเอาอายุพรรษาเป็นโตเคารพนอบน้อมโดยคุณธรรม เฮาอยู่นำกัน เฮาสิฮู้วิธีปฏิบัติของกันและกัน ครูบาอาจารย์อยู่เป็นครูบาอาจารย์เดียวกันนี่ เพิ่นสิฮู้ว่าองค์นี้มีศีล ว่าองค์นี้มีธรรม ว่าองค์นี้ปฏิบัติจริง บ่ได้เฮ็ดเพื่อหวังลาภสักการะ เพื่อหวังสรรเสริญเยินยอ เพื่อหวังอิหยังที่มันเป็นกุศล อกุศลนั่นนะ เพื่อหวังสิ่งที่บ่ดีนะ เฮาสิฮู้กันเด้ อยู่ใกล้กัน อยู่นำกัน เจตนาเพิ่นมันดี เจตนาเพิ่นมันเฮ็ดเพื่อศาสนา เจตนาเพิ่นมันเฮ็ดเพื่อศีลเพื่อธรรมจริงๆ บวชก่อนกันมื้อหนึ่งกราบกันโดยสนิทใจ อยู่นำกันฮู้กัน แต่ว่าคุมื้อนี้โลกออนไลน์ มีโลกออนไลน์ มีพระ มีนักบวช เฮ็ดเสียบ่สำรวม เขาเอิ้นว่าบ่สำรวมในศีลซะ เฮ็ดผิดศีลผิดธรรม หากินอิหยังที่ระวัง ต้องระวังแน่ ต้องระวัง เฮาต้องศึกษาเพื่อแยกแยะ บ่ได้ศึกษาเพื่อสิเอาไปว่าให้เขาเด้ บ่ได้ศึกษาเพื่อสิไปดูถูก หรือว่าไปด่ากัน หรือว่าไปว่าเขาบ่ปฏิบัติ เขาว่าเขาบ่มีศีล อย่าไปว่าจั่งซั้น เพราะว่าหยัง กันอกุศลที่มันสิเกิดขึ้นในจิตของเฮา เพื่อรักษาเจ้าของซะ ศึกษาศีลของพระ ศึกษาธรรมวินัยของพระ ศึกษาธรรมะเพื่อหยัง เพื่อรักษาเจ้าของ ให้เดินถูกทาง อย่าให้หลง บ่ซั้นเฮาก็สิหลงเด้ เขาจูงไปทางใดก็ไปเด้ เขาพาเฮ็ดหยัง เขาพากราบหยังก็กราบ เขาพาไหว้หยังก็ไหว้ เขาพาเฮ็ดจั่งใดก็เฮ็ด มันก็เลยสิช้า มันก็เลยสิหลงทาง มันก็เลยสิยืนยาวไปเรื่อย บางท่านบางองค์เพิ่นก็บ่ว่าเพิ่น เพราะว่าหยัง เพราะว่าบุญบารมีของคนมันต่างกัน ความเห็นทิฏฐิมานะ การสะสมมามันต่างกัน พุทธเจ้าตรัสไว้ชัดเจน คือหม่อมเพิ่นพาสวดเห็นบ่ อริยสัจสี่ ธรรมจักรกัปปวัตตนสูตร ข้อปฏิบัติก็คือองค์มรรคแปด ทางอื่นบ่แม่น ทางอื่นก็คือซ้าคำทางโลด คือเพิ่นว่า ไปเที่ยวทางเวิ้งมันสิซ้าคำทาง เพิ่นว่า มัวแต่ไปกินบักหว้า ไปเที่ยวคำเวิ้งมันสิซ้าคำทาง เพิ่นว่า แม่น พิจารณาเบิ่งแล้วแม่น อริยสัจสี่มันก็อยู่ในธรรมจักร ธรรมจักร ข้อปฏิบัติของการสิพ้นทุกข์ก็คืออริยมรรคแปด เฮาสวดมนต์นั่น คำแปลนั้น นั่นละข้อปฏิบัติโยม บ่ต้องไปศึกษาอยู่ไกล ฟังเทศน์ก็ฟังเอาอารมณ์แห่งธรรมซื่อๆดอก ฟังองค์นั้นมันก็ศรัทธา ฟังองค์นี้มันก็เกิดความปีติ ความสุข ความเข้าใจ นี่คืออารมณ์แห่งธรรม เลี้ยงไว้ เห็นบ่ เฮาสิมักฟังเทศน์องค์นั้นบ้าง องค์นี้บ้าง องค์นั้นองค์นี้บ้าง ถือเจ้าของฟังแล้วก็เข้าใจ ฟังแล้วก็มีความเกิดปัญญา เกิดความรู้ เกิดสมาธิ เกิดความสงบเนี่ย เห็นบ่ มันเป็นการเลี้ยงศรัทธา เป็นการเลี้ยง เฮาฟังแล้วเฮาก็ เออเนาะ เฮาเข้าใจ เข้าใจเรื่องของชีวิต เข้าใจเรื่องของธรรมะ เข้าใจว่าเพิ่นเว้ามา เฮาปฏิบัติไปแล้วมันถูก มันสำบาย มันสงบ มันปล่อยวางได้จริง มันเกิดสมาธิ มันเกิดความรู้ได้จริงนะ เฮาเลี้ยงไป เลี้ยงไป ฟังองค์นั้นบ้าง องค์นี้บ้าง เพราะจริงๆแล้วก็อยู่ในตัวธรรมวัตรแปลนะ ตัวธรรมวัตรแปลนะ อริยสัจสี่คือ เฮาก็ฮู้จัก ธรรมจักรเพิ่นพาแปล เฮาก็ฮู้จัก อริยมรรคมีองค์แปด ขึ้นหยัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาสมาธิ สัมมาสติ เฮาก็ฮู้จัก อันใดเป็นทางสัมมา เฮาก็เฮ็ดนำ เห็นบ่ เฮาไปอ่าน เฮาสิแปลออกเด้ พิจารณาเบิ่งเป็นหยัง เฮาสิอ่านออก อ่านแล้วก็แปล เออ ตัวเพิ่นว่าสัมมา สัมมากัมมันโต การงานชอบ การเลี้ยงอาชีพบ่ฆ่าบ่ลัก การเลี้ยงอาชีพบ่ประพฤติผิดต่อคนอื่น สัมมาสติ มีสติอยู่ในธรรม มีสติอยู่ในกาย มีสติอยู่ในเวทนา มีสติอยู่ในจิต มีสติอยู่ในธรรม มีสติอยู่ในกายแนวใด มีสติอยู่ในกายคือ กายมันสิมีอยู่สองอย่าง กาย อย่างกายสังขาร คือลม ลมเข้าลมออกนี่ก็คือกายคือกัน กายอย่างหนึ่งก็คือร่างกายสังขาร แขน อาการ 32 ไล่มาเลยแหละ ผม ขน หนัง เอ็น เล็บ ตับ ตับน้อย ตับใหญ่ ไส้ เอ็น พุง นี่พิจารณาอยู่ในกาย กรรมฐานอย่างหนึ่งคือถ้าจิตเฮามันอยู่ในมวลนี้ อยู่ในลมบ้าง อยู่ในกายบ้าง อยู่ในแขนบ้าง เจ็บขากำหนดความเวทนาในเจ็บขาบ้าง อยู่ในกาย ลมเข้าลมออกให้มันอยู่ในกาย หรือว่ากำหนดหม่องแขน ก็ให้มันอยู่กับแขน ไล่ตับ ไล่ไต ไล่ปอด ไล่พุง ก็ให้มันอยู่ในกาย อวัยวะ นี่คือกายหนึ่ง เขาเอิ้นว่ามีสติอยู่ในกาย ไอ้จั่งหนึ่งก็มีสติอยู่ในเวทนา สิดีใจ เสียใจ สิเจ็บ สิปวด สิดี สิฮ้าย อยู่ในเวทนาที่มันเกิดขึ้นในขณะปัจจุบัน นั่งอยู่เดี๋ยวนี้มันง่วง มันหงุดหงิดวุ่นวาย ให้ฮู้จัก ให้ฮู้จักว่ามันกำลังทุกข์บ่ มันกำลังสุขบ่ มันกำลังวุ่นวายบ่ กำลังสงบบ่ กำลังเจ็บ กำลังปวดบ่ กำลังหงุดหงิดบ่ กำลังสงบ มันอยู่ เขาเอิ้นว่าเวทนา สุขเวทนา ทุกขเวทนา มีอยู่สองอย่าง บางเทื่อความเป็นกลางๆก็มี เฉยๆก็มีคือกัน นี่สติปัฏฐานสี่ สติตัวที่สองก็อยู่ในนี่ล่ะ นี่มันเกิดขึ้น มันจับอยู่ในกายบ้าง อยู่ในอารมณ์บ้าง ความเจ็บบ้าง ความปวดบ้าง ความพอใจบ้าง บ่พอใจบ้างนี่ เขาเอิ้นสติเบิดนั่นนี่ แค่มันอยู่ในอารมณ์ที่มันเกิดขึ้นเฉพาะหน้านี่ เฮาอยู่กับมันให้มันฮู้จักกันนะ ให้มันเคลื่อนไหวอยู่ในสิ่งเหล่านี้ มีอยู่ในจิตบัดนี้ จิตที่มันผุดขึ้น จิตที่มันแสดงอาการ มันเร็วแฮงเด้ มันเร็วแฮง ลางเทื่อมันปุบปับ ปุบปับ ปุบปับ มันไปทางพุ้น ก็ให้ฮู้ว่ามันไปก็ฟ้าวดึงกลับมา มันไปทางอื่น มันไปทางจิตน่ะนะ จิตมันสิส่งไปหน้า ส่งไปหลัง มันสิบ่พักเด้จิตนี่ มันสิทำงานอยู่ตลอด มันสิจับเรื่องนั้นเรื่องนี้อยู่ตลอด แล้วก็จับ แล้วก็จับสิ่งนั้น แล้วก็จับ มันสิบ่ว่าง ถ้าว่างมันก็จับตัวว่างๆอยู่หั่นละ จับเรื่องของความว่าง จับพุทโธ จับธัมโม จับลมหายใจ แล้วก็จับเรื่องเฮือนเรื่องซาน แล้วก็จับ มันจับไปเรื่อยเด้จิตนี่ ให้ฮู้ ใส่สตินำให้มันฮู้ มันไปเฮือนก็ฮู้ไป ดึงกลับมาอยู่ลม ให้ลมก็มันฮู้เข้าฮู้ออก แล้วรู้ว่าอยู่พุทโธ ให้มันฮู้พุทโธ พุทโธ มันรำคาญหงุดหงิด ให้มันฮู้ มันวุ่นวายจิต วุ่นวายใจ ให้มันฮู้ มันง่วง มันอิหยังให้มันฮู้ จิตมันสิฮู้ของมันอยู่ นำของพวกใด นำมันเล่น นำมันไป แต่ว่าพุทธเจ้าเพิ่นว่า เอาจิตให้มีอารมณ์กรรมฐาน คือเฮาใส่กันคือพุทโธ หรือว่าอานาปานสติ รู้ลมเข้า เข้าก็ฮู้ ออกก็ฮู้ เข้าก็ฮู้ ออกก็ฮู้ เข้ายาวก็ฮู้ ออกยาวก็ฮู้ ค่อยจับจิต ค่อยจับจิตขึ้น เข้าสั้นก็ฮู้ ออกสั้นก็ฮู้ ในที่สุดแล้วอย่าไปกำหนดมันบัดนี้ มันเข้ามันออกเป็นธรรมดา สังเกตเบิ่งเป็นหยัง เฮาอยู่ชีวิตประจำวัน เฮาบ่ได้ไประลึกถึงลมนี่ เฮาก็มีลมปกติได้แม่นบ่ เฮาสิเฮ็ดหยังก็ซ่าง สิกินข้าวก็ดี สิเว้ากับลูกก็ดี สิเฮ็ดหยังก็ซ่าง ลมหายใจของเฮาสิมีอยู่ตลอดเวลา เฮาบ่ได้เอาจิตไปจับมัน มันก็คือจั่งบ่ได้จับนะ ให้เฮาเพียงแค่ว่าเอาความรู้สึกไปฮู้ ฮู้มันเข้า ฮู้มันออก โดยที่บ่ต้องไปกำหนดเข้ากำหนดออก ถ้าเฮากำหนดเข้ากำหนดออก บางเทื่อมันเป็นอั้นๆ อัดๆ อั้นๆ มันเป็นบ่ผ่องใส มันเป็นคือจั่งมันไปคุมมันน่ะนะ ไปคุมมันเข้า ไปคุมมันออก ไปคุมมันเข้า ไปคุมมันออก เอาเทื่อขี้คร้านคุมซ้ำ ให้มันเบิ่งมันซื่อๆ มันเข้าสั้นก็ซ่าง มันเข้ายาวก็ซ่างมัน ให้มันฮู้มันออกมันเข้าซื่อๆ ให้มันฮู้มันออกมันเข้า ฮู้มันออก ฮู้มันเข้า ฮู้มันออก ฮู้มันเข้าซื่อๆ นี่เขาเอิ้นว่าสติอยู่ในจิต จิตตามลม จิตตามอาการของมันไป มันสิหาหม่องจับโลดดอกจิต มันจับพุทโธ มันก็อยู่พุทโธหั่นละ มันจับธัมโม มันก็อยู่ธัมโมหั่นละ บางเทื่อมันก็ไปจับเรื่องอื่น เรื่องโลกโลกา นำให้มัน แต่ว่าให้ฝึกกรรมฐานก็พอ ให้มันดึงมาอยู่กับลมก็ดี อยู่กับพุทโธก็ดี ให้ได้หลายที่สุด ให้ได้หลายที่สุด อันสุดท้ายก็คือมีจิตอยู่ในธรรม ธรรมะที่มันเกิด อันใดเกิดขึ้นเป็นธรรมะเบิด สิวุ่นวายก็ธรรมะ สิสงบก็ธรรมะ สิเจ็บสิปวดก็ธรรมะ สิสำบายก็ธรรมะ สิฟุ้งซ่าน สิหงุดหงิดวุ่นวาย คือน้อมอารมณ์ให้มันเป็นธรรม ระลึกรู้ว่าสิ่งที่เกิดขึ้นนี่เป็นธรรมหนอ เป็นธรรม เป็นธรรมะเบิด เฮาสัมผัสได้ว่าคนชั่วก็ธรรมะ เฮาสัมผัสได้คนดีก็ธรรมะ เฮาสัมผัสได้ความผิดก็ธรรมะ เฮาสัมผัสได้ความถูกก็ธรรมะ เฮาสัมผัสได้ พยายามอยู่ในอารมณ์ธรรม เบิ่งคน คนใกล้โต คนเป็นพี่เป็นน้อง เป็นพ่อเป็นแม่ เป็นผัวเป็นเมีย เป็นไผก็ซ่าง เบิ่งให้มันเป็นธรรมะ อารมณ์ธรรมให้มันมีอยู่ตลอด เพราะว่าเฮาใช้ชีวิตทางโลกนะ เฮาบ่ได้อยู่ในวัด ตั้งแต่อยู่ในวัดก็ยังพ้อคนเนาะ ก็ยังเห็นคน ต้องมองคน เฮ็ดอารมณ์ให้เป็นธรรม เอาสติจับธรรมให้มันได้เลย คนบ่ดีเว้ากับเฮา มาด่าเฮา หรือว่าเฮ็ดให้เฮาทุกข์ เฮ็ดให้เฮาบ่สำบายใจ ก็เป็นธรรม รักษาอารมณ์ธรรม น้อมใส่ธรรม อย่าสิไปโกรธ อย่าสิไปเกลียด อย่าสิไปอารมณ์เสีย ให้เข้าใจว่ามันเป็นธรรมะ เป็นสัจจะ ธรรมะคือสัจจะ ความจริงที่มันเกิดขึ้นเฉพาะหน้าเฮานั่นล่ะ สิดีสิชั่วสิร้าย สิดีสิบุญสิบาป ทุกอย่างเป็นสัจจะ ความจริงที่มันเกิดขึ้นเฉพาะหน้าเฮา เป็นเฮาเองก็ดี เป็นคนอื่นก็ดี เป็นลูกเป็นหลาน เป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง ลางเทื่อถ้ามันบ่เป็นธรรมมันสิโกรธเอาตั๊ว ครับ ถ้าเห็นคนเฮ็ดบ่ดีมันก็สิโกรธ โกรธมันไปมันทุกข์บัดนี้ เฮาต้องเฝ้าน้อมใส่ธรรม เออ เขาเฮ็ดจั่งซั้น เขาบ่ดี มันก็เป็นธรรมะ ให้มันฮู้ว่านั่นละคือสัจจะความจริง พยายามใส่อารมณ์ธรรม สิเกิดเจ็บ เกิดป่วย เกิดหยังก็ซ่าง เอาธรรมะมาประคอง น้อมใส่ธรรมให้มันเร็ว มีสติอยู่ในธรรม คือเว้าง่ายๆ คือรอบตัวเฮานี่ สิร้าย สิดี สิชั่ว สิยากดีมีจน สิบุญ สิบาป ให้มีสติ ให้เป็นธรรมะ ระลึกให้ว่าทุกสิ่งทุกอย่างเป็นธรรมะ แม้กระทั่งตัวเฮาเอง บางเทื่อเฮาก็พลาดเด้ พลาดคิดบ่ดี พลาดทำบ่ดี ให้เฮาฮู้ว่านี่คือสัจธรรม ธรรมะ เพราะว่าหยัง เฮายังเป็นปุถุชน เฮายังต้องฝึกต้องฝน เฮายังเป็นอเสขบุคคล เฮายังต้องฝึก เฮายังต้องเจริญสติ เฮายังต้องเจริญศีล เฮายังต้องเจริญสมาธิ เฮายังต้องเจริญจิต ทุกสิ่งทุกอย่างที่เฮาเฮ็ด ที่เฮากระทำ ที่เฮาทำ ที่เฮาเว้า ที่เฮาคิด มันก็ย่อมผิดพลาด เป็นธรรมดา เป็นปกติ ตัวนี้เป็นเรื่องของจิต เรื่องของธรรม เรื่องของสติ บ่ต้องไปเอาอย่างอื่น บ่ต้องไปว่าผีเฮ็ด สางเฮ็ด เฮ็ดนั่น เฮ็ดจั่งซั้น เฮ็ด เกิดมาเป็นหยังคือเป็นจั่งซี้ ดวงบ่ดีแท้ ไปดูดวง ไปนี่ ไปเฮ็ดได้ เฮ็ดได้บ่ เฮ็ดได้ ศาสตร์ล้วนนั้นมีจริงบ่ มีจริง แต่ว่าเพียงแค่ว่าใจเฮามันสิไหลไปนำเขา มันสิบ่สำบายใจไปนำเขา มันสิทุกข์ไปนำเขา มันทุกข์นำเจ้าของนั่นล่ะ เขาว่า โอ้ย ดวงบ่ดีเด้ยายปีนี้ ต้องไปแก้จั่งซั้นแก้จั่งซี้นี่ ก็ไปนำเขาล่ะเด้ บ่เฮ็ดบ่แล้วเด้ บ่สำบายใจ ถ้าเฮาออกนอกเหนือจากสติ สติสถาน สติปัฏฐานสี่ซะ สติปัฏฐานสี่ ปัญญาของพระสัมมาสัมพุทธเจ้า ข้อปฏิบัติ เชื่อการกระทำ บุญบาปเกิดจากตัวเอง สิ่งใดเกิดกับเฮาย่อมมีเหตุ ผลเฮาจั่งได้รับคู่มื้อนี้ สิ่งใดที่เป็นขึ้นกับเฮาย่อมมีเหตุ ผลจั่งเกิดขึ้นกับเฮาทุกวันนี้ บ่ซั้นถ้าเฮาออกนอกทาง สำบายใจบ่สำบายใจ ไปหาหมอหมอ เขาท้วง ไปเฮ็ด สำบายใจ สำบายใจ ไป ลางเทื่อก็เป็นอีหลีเด้ ไปหาเขาเซาอีหลีเด้ เป็นอีหลีเด้ ดีอีหลีเด้ บาดเฮาสิออกจากสิ่งเหล่านี้เลย บาดนี้เฮาสิไปเชื่อเขาพุ้น บาดนี้ไปเชื่อนอกคำสอนพระพุทธเจ้า นอกคำสอนในพระศาสนา บาดนี้มันดีบ่ มันดี มันดี มันเซา มันเป็นที่เขาท้วง มันดี เฮาไปศรัทธาเขาพุ้นเด้ บาดนี้เฮาสิบ่เชื่อผลการกระทำเด้ บาดนี้บ่เชื่อคำสอนพุทธเจ้า แม่นสิเชื่ออยู่ แต่ว่าก็ให้คะแนนหมอดูพุ้นนะ ให้คะแนนสิ่งที่ทางนอกพุ้นนะ ให้คะแนนเขาไปทางพุ้น เพราะว่าหยัง เฮาไปเป็นลูกน้องเขาแล้วเด้ บาดนี้มันก็สิคอยจูงเฮาไปเด้ บาดนี้เฮาออกห่างจากพระรัตนตรัย ออกห่างจากคำสอนพุทธเจ้าไปเรื่อยไปเรื่อยเด้ บาดนี้การเวียนว่ายตายเกิดของเฮามันสิยาว บาดนี้แม่นสิหมอหมอดีปานใด แม่นสิแก้บุญแก้กรรมได้ดีปานใด ถ้ายังเวียนว่ายตายเกิดอยู่นี่ก็ต้องเกิดมาเป็นคือเก่า เกิดมาทุกข์ เกิดมาเจ็บ เกิดมาป่วย เกิดมาเฒ่า เกิดมาเสียใจ เกิดมาบ่ได้ดังใจ เกิดมา มันก็สิเวียนอยู่นี่นะ จั่งว่าเพิ่นว่าให้น้อมใส่นี่ มันสิเกิดขึ้นหยังก็ เดี๋ยวมันก็ดีเอง ใช้ชีวิตโดยศีลโดยธรรม โดยทาน โดยศีลโดยธรรม โดยภาวนา เตรียมจิต เตรียมใจ เตรียมเสบียง คืออาจารย์ว่า รักษาศีล แล้วก็ใช้ชีวิตไป บาดนี้จังหวะชีวิต วิบากกรรมมันเข้ามา มันทุกข์แน่ เฮ็ดนั่นเฮ็ดนี่ก็บ่ได้ดังใจแน่ ปีนี้เจ็บป่วยออดๆแอดๆก็เป็นแน่ ถ้ามีวิบากกรรมเข้ามา แต่ว่าเฮาก็บ่ถิ่มทาน ถิ่มศีล ถิ่มสมาธิ ถิ่มสวดมนต์ทำวัตร ศีลเจริญจิตเมตตาของเฮานี่ละ อยู่ในเส้นทางขององค์มรรคนี่ละ เฮ็ดไป พอตกวิบากกรรมมันเบิดมันก็ดีขึ้น ถ้ามันหลายๆ มันสิเอาชีวิตก็ต้องให้มันไป ต้องยอมมัน ต้องให้มันไป ไปเอาภพหน้า ภพภูมิหน้าเอา เพราะว่าเฮาจั่งสิบ่ได้ ชาติของเฮามันจั่งสิสั้นลง การเวียนว่ายตายเกิดของเฮามันจั่งสิสั้นลง คำว่ามีพระนิพพานเป็นที่ไป พระนิพพานเป็นที่เพิ่ง พระนิพพานเป็นที่สุด เฮ็ดหยังก็เพื่อพระนิพพาน มันสิได้คือคำเฮาว่าเด้ มันสิได้สั้นลง การเวียนว่ายตายเกิดของเฮามันก็สิสั้นลง เพราะว่าหยัง เฮาเชื่อกรรม เชื่อคำสอนพระพุทธเจ้า อยู่ในพระศาสนาได้เต็มภูมิ เต็มจิต เต็มใจ อาจหาญนะ เฮาก็สิบ่ได้ไปเที่ยวทางเวิ้ง บ่ได้ไปกินบักหว้า ไปเที่ยวทางเวิ้ง คืออันพญาเขาว่าเห็นบ่ มัวไปกินบักหว้า ไปเที่ยวทางเวิ้ง มันสิสากำทาง เขาจะว่าเนี่ย บ่สั้นลงอีหลีเด้ คันสิไปเส้นนั้น คันสิไปเส้นพญานาคแน่ เส้นดวงชะตา เส้นพราหมณ์ เส้นผี เส้น โอ้ย สมกันบ่แม่นเตะเฮ็ดเอาโลด พุทธก็อยู่หั่น ผีก็อยู่หั่น พราหมณ์ก็อยู่หั่น พญานาคก็อยู่หั่น อันใดมีให้ศรัทธา มีให้นับถือ เอาเบิดคู่แนว ไกลเด้เด้ การเวียนว่ายตายเกิดของเฮานี่ไกล เพราะว่าหยัง ก็เพราะว่าความกลัวของเฮาล่ะ ก็เพราะว่าความกลัว ความอยากของเฮานั่นล่ะ กิเลสบ่ได้ออกมาหม่องกิเลสบ่ได้นี่ ไปหา ไปขอเขาเพื่อหยัง เพื่อว่าอยาก ไปขอเขาเพื่อหยัง เพื่อว่ากลัว กลัวเจ็บ กลัวตาย กลัวเสีย อยากหยัง อยากได้ อยากร่ำ อยากรวย อยากเจริญ อยากนั่น เห็นบ่ มันไปจั่งซั้นเด้ ถ้าคำว่าขอนี่ บ่กลัวก็อยากนะ สาธุ ขอนั่น ขอนี่นี่ อยาก บ่กลัวก็อยาก มันสิยาว หนทางของเฮามันสิยาว ยาวอีหลี บ่ได้ว่ามันสิยาว ยาวอีหลี ถ้าเฮ็ดเพื่อกลัว เพื่อเฮ็ดเพื่อความอยาก แล้วก็เฮ็ดเพื่อความกลัว ถ้าเฮ็ดไป สร้างบารมีไป จาคะไป สละความตระหนี่ออกจากใจไป รักษาศีลเพื่อให้มีความสุขความสงบไป เจริญสติปัญญาให้มันเท่าทันความทุกข์ที่มันเกิดเฉพาะหน้าไป เฮาก็เฮ็ดของเฮาไป โดยบ่กลัว โดยบ่อยาก สั้น แนวนี้สั้น มีนิพพาน เผลอๆ นิพพานชาตินี้ซ้ำ จิตสุดท้ายปุ๊ดเทื่อเดียวบ่ได้กลับมาเกิดซ้ำ ตัวนี้เว้าเพื่อหยัง เพื่อว่าความยาวความสั้นมันต่างกันเด้ ความเข้าใจ ธรรมจักร คำแปลมีหยังแหน่ ขึ้นโดยสัมมาทิฏฐิ อริยมรรคมีองค์แปด เห็นบ่ สัมมาทิฏฐิ มีความเห็นถูกต้องบ่ มีความเห็นชอบบ่ เห็นทุกข์บ่ เห็นเหตุของความเกิดทุกข์บ่ เห็นทุกข์มันดับไปบ่ ฮู้จักทางแห่งความพ้นทุกข์บ่ มีความเห็นจั่งซี้บ่ ถ้ามีความเห็นแนวนี้ถือว่ามีความเห็นชอบ มีความบ่เบียดเบียนคนอื่นบ่ บ่ประทุษร้ายคนอื่นบ่ อิหยังก็เขาเอิ้น ไม่ทำร้าย ไม่เบียดเบียน เห็นบ่ ใช้ชีวิตโดยการบ่เบียดเบียน บ่เบียดเบียนตนเองแล้วก็คนอื่น ใช้ชีวิตไปโดยการทำมาหากินไป อาชีพ โยมมีอาชีพหยังที่มันบ่ผิดหลักของศีลของธรรมก็เฮ็ดไป พระ อาชีพของพระมีหยัง บิณฑบาตเลี้ยงชีพ เฮาก็บิณฑบาตเลี้ยงชีพไป บ่แม่นไปหาเงินโดยการเอาบุญไปแลก เอาบุญไปอ้าง ลางเทื่อก็ยากคือกันอยู่เด้ ลางเทื่อหาเงินโดยการบ่แม่น หาเลี้ยงชีพโดยการบ่แม่นบิณฑบาตเลี้ยงชีพนะ ประพฤติปฏิบัติมีศีลมีธรรมก็คือเป็นนาบุญให้โยม เป็นที่พึ่งของโยมได้ นี่คืออาชีพของพระ อาชีพของโยมก็คืออาชีพผู้ใดที่บ่ผิดศีลนั่นล่ะ เป็นอาชีพชอบ พิจารณาเบิ่ง ถ้าอาชีพผู้ใดผิดศีลนี่ยังผิดอยู่ ยังต้องสร้างกรรม ยังต้องรับวิบากไปอีกยาวอยู่ อาจารย์บ่อยาก อาชีพหนึ่งไปยุ่งกับการฆ่านี่ อย่าไปยุ่งเป็นเด็ดขาด ไปยุ่งกับการฆ่าสัตว์มาขายก็ดี ไปรับเนื้อเขามาขายก็ดี สั่งเขาฆ่าก็ดี ไปรับของเขามาฆ่าก็ดี เป็นเนื้องัว เนื้อควาย เนื้อไก่ เนื้อปู เนื้อปลากะซ่าง อย่าไปยุ่งกับมันเป็นเด็ดขาด มีส่วนเกี่ยวแห่งชีวิตคนอื่น สัตว์อื่น 100 เปอร์เซ็นต์ บ่ได้รับกรรมน้อยก็ได้รับกรรมหลาย อานิสงส์ก็คือเจ็บไข้ได้ป่วย หาเงินหาทอง มันก็ชีวิตคนอื่นเนาะ ชีวิตไผไผก็ฮัก มันจองเวรจองกรรมแต่ได้ คันเห็นบ่ คันฆ่างัวฆ่าควาย เห็นบ่ มันสิถืกฆ่าตา มันขึงไก่หมู่นี่ สัตว์ใหญ่ๆ นะ มันจองเวรจองกรรมแต่เด้ มันก็พ่วงมาเบิดเด้บัดนี้ ไปรับของเขามาขายก็เป็นหนึ่งในเฮ็ดให้เขาฆ่าคือกันเด้ล่ะ เอ้า ผู้กินคือเว้า สิว่าอีกล่ะ สั่นจะกินเด้ สิว่าเขาจั่งบ่ฆ่า ตัวกินนี่มันกินกันทั่วโลกเว้ย เอามาก็กินพอปานนั้นละ บ่แม่นว่าสิกินเอาจริงเอาจังดอก คือจั่งโยมเอาเนื้อเอาหยังมาถวายอาจารย์ก็กินคำหนึ่งสองคำ เพราะมันแล้วๆ ไป แล้วเขาจะว่าเอาเนื้อมา โอ๊ย บ่เอาดอก ข้อยบ่กินเนื้อ เขาสิไปหาผักหาหญ้าทางใดมาให้ มันสิยากโพดนะ เขาเอาหยังมาถวาย ถ้ามันสุก ถ้ามันบ่เป็นเนื้อที่พุทธเจ้าฮับ ก็ฉันไป เพราะปานนั้นนะ บ่ได้เอาจริงเอาจังนำเนื้อปานนั้น นำเขาฆ่าสัตว์ปานนั้น ก็กินเพื่อประทังชีวิต เพื่อเฮ็ดกิจวัตรของเจ้าของไป กับพวกยามึนยาเมาหนึ่ง อย่าไปเฮ็ด อย่าไปยุ่งกับอาชีพเหล่านี้ ยาฆ่าแมลง ยาฆ่า ยาเบื่อ ยานั่น ยานี่ อย่าไปยุ่ง อย่าไปค้าไปขาย อย่าไปเฮ็ด ยาสุราเมรัย ยาบ้า ยาเสพติด พวกนี้ผิดเบิด เดือดร้อนเบิด เป็นอาชีพที่ได้รับวิบากต่อมาเบิด อย่าไปยุ่ง นี่มันเป็นสัมมากัมมันโต เป็นอาชีพที่ควรเฮ็ด สัมมาอาชีโวซะ สัมมาอาชีพของโยม บ่เกี่ยวกับพระตัวนี้ บ่เกี่ยวกับนักบวช นักบวชนี่คือบิณฑบาต มีอาชีพบิณฑบาต แล้วก็โปรดศรัทธาญาติโยม ญาติโยมที่บางเทื่อมีพิธีกรรมเขามายุ่งเนาะ ขึ้นบ้านใหม่ ลงบ้านเก่า งานเป็นงานตาย นี่คือโปรดศรัทธาเขา นี่เป็นอาชีพของพระ เป็นอาชีพของพระที่พระอยู่แล้วก็โปรดศรัทธาญาติโยม อนุเคราะห์สงเคราะห์ญาติโยมซะ ถ้าบ่มีพระบ่แล้วเด้ บางงานมันบ่สำบายใจ ก็หลักๆ ก็คือบิณฑบาตเลี้ยงชีพนั่นล่ะ นี่อาชีพของพระ อาชีพของโยมก็คือบ่เบียดเบียนสัตว์อื่นคนอื่น แม้กระทั่งตัวเจ้าของก็อย่าเบียดเบียน เพศอาชีพที่ทำลายเจ้าของ คือขายโตจั่งซี้ก็เบียดเบียนเจ้าของคือกันเด้ เบียดเบียนคนอื่นพร้อม มันไปผิดหลายอย่าง ผิดเทิงอาชีพ ผิดเทิงศีล ลูกเพิ่นเมียไผล่ะบ่ฮู้ซา นี่ล่ะคืออาชีพที่เฮาเฮ็ดของโยม เฮาก็เฮ็ดของเฮาไป ให้มันสะอาดบริสุทธิ์เกี่ยวกับอาชีพ ใช้ชีวิตให้ทาน รักษาศีล ประกอบสัมมาอาชีพไป ประพฤติปฏิบัติสติก็คืออาจารย์ว่านั่นล่ะ มีสติ มีสติอยู่ในปฏิสถานสี่นั่น เห็นบ่ คือสติอยู่ในกาย สติอยู่ในเวทนา สติอยู่ในจิต สติอยู่ในธรรม เวียนอยู่นี่ล่ะ มันสิช้า มันสิสั้นลง สั้นลง การเวียนว่ายตายเกิดภพชาติของเฮา ถ้าอยากให้ดีคือออกบวช ตัวนี้สั้น ออกบวชแล้วก็ปฏิบัติได้ ปฏิบัตินำเส้นทางของมรรคได้ มีเจริญสติเจริญ เจริญสมาธิเจริญ ตัวนี้บ่เกินเจ็ดชาติ บ่เกินเจ็ดชาติ ถ้าชาตินี้บรรลุพระโสดาบัน เวียนว่ายตายเกิดอีกบ่เกินเจ็ดชาติ บ่ได้กลับมา บ่ได้กลับมาฮ้องมาไห้อีกเลย บ่ได้กลับมาหัวเราะฮ้องไห้ บ่ได้กลับมาทุกข์มาลำบาก มาเป็นโรคเป็นภัย มาแก่มาเจ็บมาตายอีกเลย ทุกข์อยู่เด้เนาะยายเนาะ เฒ่าๆ ผู้ใดเจ็บป่วยนี่แฮงทุกข์นี่ เห็นบ่ แม่พาได้ยินว่าเจ้าของเป็นมะเร็งว่าหั่นนี่ โอ้ย หัวใจตกเบิ่มโลดแม่นบ่ อกแน่อยู่ บ่คิดก็คิด บ่คิดน้อยก็คิดหลายอยู่เด้ จั่งใดน้อ คือเป็นโรคกัน เป็นโรค เป็นตา เป็น คิดไปมันก็ทุกข์เด้ บ่ว่าแต่แม่พาเด้ หาอาจารย์ฮู้ว่าเจ้าของเป็น จั่งว่าบ่ไปหาหมอหัวมัน สิเป็นหยังก็ซ่างมัน บ่ฮู้เนี่ยดีแล้วซั่นดอก ฮู้ก็ตาย บ่ฮู้ก็ตายเด้ คือเขา แต่ว่าคันเมื่อมันเป็นแล้วก็รักษา แต่ว่านี่ก็หายแล้วเนาะแม่พาเนาะ ตรวจบ่พ้อแล้วเนาะ หายแล้วบ่ ระยะแรก ระยะแรกบ่ ไปดูๆ ได้ยินบ่ ตรวจบ่อยๆ ปี ไปหาเขา ให้เขาตรวจ อย่าให้มันลามเป็นสองเป็นสามเด้ เอาบ่อยู่เด้ อย่าสิไป คันฮู้คันเห็นไวก็ดี เงินคำกำแก้วก็ คันมีก็รักษาเจ้าของก็อย่าแพง อย่าไปขี้ถี่ตัวนี้ หามาเพื่อซุมนี่ล่ะ หามาเพื่อจั่งซี้ล่ะ ยามเจ็บยามป่วย มีเงินมีทองรักษา มันซ่อยได้ช่วงนี้เท่านั้นเด้ ตอนยังเอาอยู่เอาฟัง หลวงพ่อนั่นก็พ้อระยะสอง ตัวหลวงพ่อคำผอง พ้อระยะสอง ไปตรวจ ทีแรกว่าสิไปผ่านิ่วในถุงน้ำดี หมอนัดไปผ่านิ่ว เมื่อไปผ่านิ่วในถุงน้ำดี ไปพ้อมะเร็ง โอ้ย ไปพ้อมะเร็งในไส้ในพุง ในอิหยังล่ะก็บ่ได้ส่อ แต่ว่าพ้อมะเร็ง ระยะสองว่าซั่น ก็สิได้ทำการรักษาแล้ว ทำการรักษาตามแพทย์ตามหมอเขา ระยะสองก็ยังสิเอาทันอยู่เนาะ ระยะสามระยะสี่นี่เอาบ่ทัน ระยะสามระยะสองระยะหนึ่งนี่ยังไคอยู่ แต่ว่าก็ต้องเอาใจใส่เด้อจักหน่อย คลำ สำคัญใจ ใจห้ามเสียเป็นเด็ดขาด ใจสร้างกุศล สมาธิ เจริญสติ เจริญสมาธิ เจริญปัญญา อย่าขาดสวดมนต์ทำวัตร เจริญจิตตภาวนา แผ่เมตตา อย่าขาดซุมนี่ ให้ทานตามกาลไป ใส่บาตรหยาดน้ำ ทำบุญตามกาลไป เอาจริงเอาจังกับมวลเสบียง ตัวสำคัญคือกำลังใจ แต่ว่ามันก็เป็นพลังเบิดนั่นล่ะ ให้ทานก็บ่แม่นว่าต่ำดอก ให้ทานมันก็บวกไปถึงศีล บวกไปถึงสมาธิ เพราะว่าหยัง ให้ทานใจมันดี ได้ทำบุญ เฮาคิดว่าเฮาได้ให้ทาน ได้ทำบุญนี่ใจมันดีโลด มันก็ส่งเสริมพลังสมาธิ ส่งเสริมพลังจิต พลังใจ มันมีพลังอะนะ ให้ไป ให้ไป เห็นบ่ ผู้เฒ่านี่พออยู่นำใส่บาตร เห็นบ่ เพราะว่าหยัง มันมีพลัง คิดไปบ่าใดมันก็ดีใจ คิดไปบ่าใดมันก็อุ่นใจ คิดไปบ่าใดมันก็มีพลัง เล็กๆน้อยๆนี่ เห็นบ่ งานนั่นวัดนั่น โอ้ย ข้อยก็ได้สร้างวัดสร้างวา สร้างกุฏิ ได้ทานนั่นทานนี่นำเพิ่น ได้ใส่บาตรคู่มื้อนั่น มันเป็นพลังบวกกันขึ้นไป หนุนกันขึ้นไป ขาดอันใดอันหนึ่งบ่ได้ดอก ทาน ศีล ภาวนา นี่สามอย่างเกื้อกูลกันไป พลังจิตมันย้าน โตมะเร็งนี่มันย้านพลังจิต พลังใจ ย้านความใจดี ย้านความใจเย็น ย้านความใจเป็นสมาธิ ถ้าใจกลัว ใจน้อย เศร้าใจ ท้อแท้ใจ เขาเอิ้นว่าตรอมใจนะ โอ้ย มะเร็งมักแฮงตัวนั้น คราวเดียว หนึ่งข้ามไปสี่เลย ตัวใจนี่สำคัญ อาจารย์ยันนี่ 19 ปีแล้ว แล้ว รักษามะเร็งมานี่ ใจนี่สำคัญแล้ววะ แนวอื่นนี่ก็รักษาไปตามเฮารักษาได้ แต่ว่าก็ให้ความสำคัญในการรักษานี่ แต่ว่าตัวใจนี่ตัวสำคัญ คิดฝากเลย ตายบ่ย้านว่าซั่น แต่ว่าคันเป็นมาก็สิได้เฮ็ดแล้วเนาะ มันเป็นเนาะ คันมันเป็นแล้วก็สิไปถอยบ่ได้แล้ว บ่ว่าแต่ไผแล้ว คันฮู้ว่าเจ้าของเป็นแล้วก็ท้อบ่ได้แล้ว ต้องคิดไกลไปเลยนะ เกิดมาตายตั๊ว ตายช้าตายเร็วก็ตายเอาตั๊ว คิดกวมมันไปเลยนะ เฒ่านี่ก็ทุกข์แน่อยู่ได้ยายเนาะ มันทุกข์นำเฒ่านี่แหละเนาะ คู่มื้อนี้เนาะ ไปก็ได้ โอ้ย บ่ม่วนนี่ ยิ้มก็บ่งามคือเก่าแล้ว เหี่ยวแห้งก็บ่ดีคือเก่าปานใดแล้ว นั่นแหละ มันก็สิได้สั้นลง นี่คือธรรมะของพุทธเจ้าเด้ พุทธเจ้าเพิ่นสร้างบารมีมา เพิ่นสร้างมาโดน เพราะว่าหยัง เพิ่นสิเป็นพระพุทธเจ้า เพิ่นก็เลยสร้างมาโดน สร้างอินทรีย์บารมีสะสมมา เป็นพระโพธิสัตว์มาจักเท่าใดกัปเท่าใดกัณฑ์ สี่อสงไขยกับแสนกัปแสนกัณฑ์ กำไรแสนกัป สร้างมาตั้งแต่เพิ่นยังเป็นคนธรรมดาอยู่พุ้นละ ตั้งแต่เพิ่นยังศรัทธาน้อยๆ พุ้นละ เพิ่นก็ค่อยสร้างบารมีมา เกิดเป็นสัตว์แน่ เห็นบ่ เกิดเป็นกระต่ายแน่ เกิดเป็นหมูเป็นหมา เกิดเป็นคู่แนวเด้ พุทธเจ้า เพิ่นเกิดเป็นเบิดคู่แนวเด้ เพิ่นเป็นโพธิสัตว์ เห็นบ่ จากได้เพิ่นเกิดเป็นสัตว์ เห็นบ่ เป็นกระต่ายก็เป็นพญากระต่าย เห็นบ่ เกิดเป็นเสือเป็นสิงโตก็เป็นพญาเสือพญาสิงโต มันเกิดเป็นคนก็เกิดเป็นพญาคือกัน เกิดเป็นเจ้าฟ้าเจ้ากษัตริย์ กษัตริย์นี่เพิ่นบ่ค่อยอยากเป็นปานใด กษัตริย์นี่ เห็นบ่ ในหลายชาติเนาะ เพิ่นเคยเกิดเป็นกษัตริย์ ถ้าเห็นผมหงอกเพิ่นสิออกบวชเลย เห็นบ่ เพิ่นสิอธิษฐานจิตไปเลย เป็นกษัตริย์นี่สร้างบาปหลาย เพราะว่าตัดสินประหารคนเด้ ตัดสินผิด ตัดสินถูกแน่ การเมืองเนาะ เพิ่นก็เลยบ่อยากเกิดเป็นกษัตริย์ มันยาก มันรักษาศีลยาก มันสิเป็นวิบากกรรมหั้นนะ เห็นบ่ เพิ่นเกิดเป็นกษัตริย์นี่ ถ้านายกาลบกเขาเอิ้นตัดผม ถ้าเห็นผมหงอก บอก สละทรัพย์สมบัติออกบวชเลย เป็นฤาษีเป็นหยังไปเลย เฮานี่บ่ได้หรอกเนาะ แฮงมีหลายก็แฮงออกยากแล้วเนาะเฮาเนาะ บ่แม่นมีหลายสิถิ่มออกมาคู่มื้อนี้ แต่ว่าปู่เปียงลาวออกได้ ลาวเก่งเด้ ลาวสิเป็นหยังบ่นี่ ถ้าพวกข้างหน้า พ่อลาว บ่แม่นลาวสิ 10 พรรษาแล้วบ่ยาย นั่นติล่ะ ลาวบวชรุ่นอาจารย์ 2-3 ปีตอนนี้ ถือว่าลาวเก่งอยู่เด้ คู่มื้อคือสินิ่งแล้วล่ะ คือแนมเบิ่งยิ้มเปื่อยๆ อยู่ มื้อพ้อกันอยู่วัดคำคา มาพ้อบัดเฒ่า มาตรงบัดเฒ่า ผู้เจ้าของก็อนุโมทนานำเนาะยายเนาะ เห็นลาวไปจังซั่นได้ก็ โอ้ จะแม่นดี สาธุนำ ทีแรกก็สิคิดนำแน่แล้ว บวชใหม่ๆ ไปจังได๋ หนี้สินถึงคำกำแก้ว หาเงินหาทองก็กำลัง แต่ว่าออกบวชแล้วก็หลุดได้นะ ลูกเต้าเหล่าหลานนี่ก็เป็นตาอยู่ขึ้น มีขึ้น อิหยังก็ผ่อนคลายขึ้น ก็ดีขึ้นเว้ย ลาวก็ไปได้ ปานนั้นก็ยังช่วงพรรษา 6 พรรษา 7 ก็ยังคิดโง่กลับมาอยู่เด้ ลาวว่า เส้นทางบวชนี่ยากแน่อยู่เด้ ไปนั่งสมาธิลงนี่คิดว่ามันสิสงบเอาโลดก็บ่แม่นเด้ ไปนั่งลางเทื่อ เทื่อแรกไปใหม่ๆ สงบอยู่เด้ เพราะว่าใจมันศรัทธา อยู่ 2 ปี 3 ปีไปเริ่มวุ่นวายแล้วเด้ บัดเริ่มคิดทางนอกแล้วบัดนี้นะ เมื่อใดมันนั่งบ่สงบที่มันคิดแฮง คิดอีหลีเด้ ไปโดยความศรัทธาเนี่ยมันสำบายเด้ ส่ำโยมมาจำศีลนี่ ศรัทธาอยากมานะ แต่มาจำศีลของเฮาใช้ชีวิตอยู่ทางนอก เฮาบ่ค่อยมักปานใดนะ ผู้โยม คนปฏิบัติธรรม คนจำศีลภาวนาอยู่เป็น เอิ้นว่าเป็นชีวิตเลยซะ ออกไป หลังจากจำศีลออกไปเฮ็ดเวียกเฮ็ดงาน มันบ่ม่วน มันบ่คือเก่า ใจมันบ่คือเก่า ใจมันมักมาทางนี้ล่ะ เมื่อมาทางนี้มันม่วน มันศรัทธา มันมีความสุข มีความสำบายใจ ได้มานั่งสมาธิ ได้มาสวดมนต์ ได้มาให้กราบพระ ได้มาอยู่วัดอยู่วา มันมีพลัง มันมีพลัง มีความสุข มีความปีติ มีบุญ มีกุศลเกิดขึ้นในใจ ม่วน สำหรับผู้เฮ็ดติด สำหรับผู้มีความศรัทธา สำหรับผู้ที่เฮ็ดได้แล้ว ต่างคนผู้ที่ยังศรัทธายังหน่อย ยังเฮ็ดยังบ่ได้นี่ทุกข์เด้ คือนั่นค่ำแท้น้อ มื้อหนึ่งคืนหนึ่งคือดนแท้น้อ คือนั่นได้เมือแท้น้อ สิเกิดแท้ นักบวชคือกันเด้ยาย บัดมันศรัทธามันก็ศรัทธา โอ้ กูสิบวชบ่สึกแล้วชาตินี้ โอ้ จะแม่นมีความสุข ไผสิสุขส่ำนักบวช นั่งอยู่ในป่า นั่งอยู่กุฏิเนาะ สงบ บ่คิด คิดไปทางนอกก็บ่คิด พยายามสิคิดไปก็บ่คิด มันอยู่แต่กับเจ้าของ อยู่กับลมหายใจ อยู่กับพุทโธ อยู่กับความสงบ ม่วน โอ้ย มาถืกทางคัก โอ้ย นิพพานคักแท้ละ มีความสุขคักแท้ละ เปิดใช้ชีวิตไปบัดนี้ มันละบ่คือเก่าแล้วบัด มื้อใดมันบ่สงบบาดนี้ มันคิด ชวนคิดออกไปแต่ทางนอก เคยเฮ็ดงานแนวใดมันคิดไปเบิด เคยไปกินเหล้าเมายาอยู่ไสมันคิดไปเบิด เอาแล้วบัดนี้มันคือบ่คือเก่า จั่งว่าเห็นบ่ เพิ่นบางองค์เพิ่นไปสมาทานบวชตลอดชีวิต เห็นบ่ มันเกิดศรัทธาขึ้น เกิดศรัทธาขึ้นแล้ว ในช่วงนั้นไปอธิษฐานจิต มันดีบ่ มันดีเด้ มันสิได้สู้ เมื่อมันอยากสึกมันบ่สึกเด้ มันคาคำอธิษฐานอยู่ ทิดเอ็มลาวก็อธิษฐานแม่นบ่ อธิษฐานจักปี ลาวอธิษฐานจักปี 7 ปี นั่น มันเกิดศรัทธา นั่งสมาธิสงบแน่ ปฏิบัติจูบจ้าวเข้าไปแน่ ศรัทธาอธิษฐาน ก็โอ้ย บัดมื้อใดมันอยากสึก มันก็อดเอาติบาดนี่ มันอดเอา ปี 1 ปี 2 ปี 3 มันบ่คือเก่าเด้ ความคิดมันบ่อยู่หม่องเก่า จิตมันก็บ่สงบคู่มื้อ คู่มื้อ บางมื้อมันก็วุ่นวาย บางมื้อมันก็หวนคิดออก บวชมา 7 ปี เห็นบ่ เบิดอธิษฐานลาวก็ฟ้าวออกเลย เห็นบ่ เพราะว่าหยัง เพราะว่ามันบ่คือเก่า มันบวชแล้วสึก เห็นบ่ บ่ต้องสงสัย จิตมันบ่คือเก่า บางมื้อมันก็ดี บางมื้อมันก็ฮ้าย บางมื้อมันก็สงบ บางมื้อมันก็วุ่นวาย คือกัน ลองมาอยู่ดนๆ เบิ่งเป็นหยัง ลองมาอยู่จักปีเบิ่ง บ่ต้องหาตั้งแต่ 10 ปี 20 ปี คือครูบาอาจารย์ดอก คือกัน แต่ว่าถ้าผู้มีบุญมันก็สิค่อยสู้ไป ค่อยอยู่ พออยู่ไป สำบายไป ปลง คำว่าพออยู่ก็คือปลงได้นะ คืออาจารย์ว่าล่ะ ถ้าผู้ใดอยู่วัดได้นี่ปลงได้ หลายเติบจั่งอยู่ได้ จั่งพออยู่ คันปลงบ่ได้มันก็คิดต่อยอดอยู่หั่นแหล้ว เวียนเอาแต่เฮาอยู่หั่นแหล้ว เวียนคิดเรื่องนั้นเรื่องนี้ บ่มีลูกมันก็คิดอยากมี บ่มีเมียมันก็คิดอยากมี บ่มีแล้วมันสำบายแล้ว ฮู้อยู่ว่ามันสำบาย แต่ว่ามันคิดอยากมี เฮ็ดจั่งใดซั่น บ่มีทรัพย์สมบัติก็ไปหาเอาแล้วเว้ย บ่มีเงินมีทองก็ไปหาเอา บ่มีเฮือนก็ไปหาเอา มันคิดไปเด้ ความคิด คิดไป ถ้าปลงบ่ได้มันสิคิดไป หวนคิดไปทางโลก หวนคิดไป ไปหา ไปเริ่มต้นชีวิตใหม่ เฮ็ดการเฮ็ดงาน สร้างครอบครัวแล้วเว้ย ซ้ำบ่ทันเฒ่าแล้วมันไปเด้ ถ้าปลงบ่ได้ ถ้าปลง ถ้ามีสติระลึกอยู่ ปลงเลยบาดนี้ มันคิดมาก็ปลงเลยบาดนี้ เอาละเว้ย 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 พอละ พอละ ออกไปสร้างโลก สร้างครอบครัวมันทุกข์ เอาละ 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 พุทโธ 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 เอาละ ปลงได้บ่บาดนี้ ปลงได้ขณะนั้นก็บ่แล้วอีก แล้วก็ได้ แล้วก็บ่ได้ แล้วก็ได้ ก็บ่ได้ จั่งว่าบ่แม่นเรื่องง่ายปานใดเด้ บวช ประพฤติปฏิบัติก็ดี แม่นสิเป็นโยมก็ดี เป็นพระก็ดี แต่ว่านักบวชนี่มันอยู่อีกเลเวลหนึ่งซะ มันอยู่อีก มันสิฮู้เองดอก ผู้ใดบวชดนๆ บวชไป แต่ว่าบุญบวชเบิด เพิ่นว่า บางคนเนี่ย บวชมา 20 ปีก็ไปสึกเอาเมีย บวชมา 20 กว่าปี 30 ปีก็สึกเอาเมีย บุญบวชเพิ่นเบิด อาจารย์ก็มาสงสัยอยู่เด้ โอ้ มันเป็นบ่ คันแนวนี้เฮ็ดจั่งใด ข้ากูไปบุญบวชเบิดตอน 50 60 กูสิบ่ทุกข์บ่ มันเกิดสงสัยอะนะ มันบ่แม่นบุญบวชเบิดเด้ เกิดไปเกิดมามันแพ้กิเลส ใจมันแพ้ใจเจ้าของ มันแพ้ต่อมารซะ แพ้ต่อกิเลส แพ้ต่อมาร ภาวนาบ่ถึง เจริญสติบ่ถึง เจริญสมาธิบ่ถึง คิดถึงขั้นภาวนา คิดถึงขั้นผู้ปฏิบัตินี่ มันแพ้ต่อใจ มันแพ้เจ้าของนั่นล่ะ มันเกิดจากสึก มันก็แพ้นั่นล่ะ สึกออกไปนั่นล่ะ แม่นสิมีบ่มีก็ซ่าง แต่คือมันแพ้นั่นนะ คันว่าบุญบวชเบิด มันสิเบิดบ่ บวชแล้วก็ภาวนา เฮ็ดบุญอยู่คู่มื้อปานนี้ มันสิเบิดบุญอยู่บ่เว้ยเนาะ บุญเพิ่นเบิด บุญบวชเพิ่นเบิด มัน ห่วย คันบุญบวชเบิด พุทธเจ้าเพิ่นสิสอนว่าแฮ่งเฮ็ดแฮ่งมีบ่เนาะ คือโยมนะ เบิดบุญก็คือตายเท่านั้นแหล้ว บวช จั่งซี้ บวชไปจั่งซี้ มื้อหนึ่งเบิดว่าซั่น เอ้า มันสิเบิดได้จั่งใด ก็เฮ็ดดีอยู่คู่มื้อ รักษาศีลอยู่คู่มื้อ ปฏิบัติอยู่คู่มื้อ มันสิเบิดได้จั่งใด มันก็แฮ่งสิหลายขึ้น หลายขึ้นตั๊วเนาะ บวช 20 ปีก็แฮ่งสิหลายเป็น 20 ปี ก็แฮ่งสิเพิ่มขึ้น เพิ่มขึ้น มันสิไปเบิดได้จั่งใด มาคิดเบิ่งแล้ว มันบ่แม่นบุญบวชเบิดดอก มันแพ้ต่อกิเลส แพ้ต่อมารที่มันมาสุ ที่มันมาเล่นงานนั่นล่ะ บางเทื่อมันก็มาเป็นรูป มาเป็นเรื่องจริงเด้ เห็นมีแม่ออกมามัก มาจีบ มาคุย ไปมักเขาบาดนี้ ตัวนี้นะตัวสำคัญ เขามักนี่บ่ผิดดอก อย่าไปมักเขาเป็นเด็ดขาด มันสิเอาเจ้าของบ่อยู่นะ จนผิดศีลผิดธรรม ย้อนหยัง ย้อนมันไปมักเขานั่นน่ะ มันมีราคะอยู่ในคน มันมีกิเลส มันมีความคิดเรื่องของชีวิต เรื่องของราคะ เรื่องของหลายๆ อย่างอยู่เด้ ของคนมีกิเลสเนาะ ว่าออกไปนี่ก็ไคเด้ ไปอยู่นำแม่ออกจั่งซั่นจั่งซี้ โอ้ มันคิดไปได้ ปรุงแต่งไปได้ มันก็แพ้ สึกไปก็แพ้ ว่าบุญบวชเบิด บ่มีเบิด แพ้ย้อนหยัง ย้อนเฮาภาวนาบ่ดี สมาธิเฮาบ่ตั้งมั่น เฮาเจริญศีลบ่ดี สติบ่ดีนั่นล่ะ พิจารณาเบิ่งแล้วบ่แม่นบุญบวชเบิด คิดไปคิดมาแล้วเฮาแพ้ แพ้ต่อมาร มารที่มาเป็นรูป เป็นเสียง มารที่มาเป็นความคิด เป็นมโน มารที่มันมายั่วยวน ที่มันมาทำลายเฮา เฮาก็ต้องยอมมันออกไป นี่คือแพ้ต่อกิเลส กิเลสมารเขาเอิ้น อย่าสิไปคิดว่าบุญบวชเบิด ได้ยินบ่ อาจารย์เถียงคอขาดเลย เขาว่าบุญบวชเบิด สึก บ่สึกตาย สึกออกไปเดี๋ยวนี้มันจั่งสิไคขึ้น โอ้ย อย่ามาเว้า สึกไปตายเป็นโยม แฮ่งบ่มีศีลพอโต แฮ่งบ่ดี บวชมา 10 ปี 20 ปี สิให้กันสึกไปใส่ผ้าลายตาย ตายในผ้าเหลืองตัวแฮ่งดี ครูบาอาจารย์เพิ่นสอนจั่งซั่นเด้ ป่วยมาเฮ็ดจั่งใด ลูกก็บ่มี เมียก็บ่มี ไผสิเบิ่งเอา บัดว่า เอ้า ยังสิไปยากของคนเบิ่งเอาอยู่ ลูกก็ คันผู้เฒ่าไปบวชแน่ก็ว่าลูกรักษา ลูกจับใบบ่ได้ ลูกอุปัฏฐากบ่ได้ สึกซะเฒ่า สึกซะเฮ้ย พอได้คนเบิ่ง พอได้พากันไปหาหมอ โอ้ย ตัวนี้ก็มีหลงคือกันเด้อ ให้เพิ่นอยู่ในผ้าเหลือง ห่อผ้าเหลือง ตายในผ้าเหลือง ตายในธรรมะน่ะ มันดีที่สุดล่ะ มันสิบ่มีผู้ใดบายเบิ่ง บ่มีผู้ใดเบิ่งเอา เพิ่นก็สิเบิ่งเจ้าของดอก เบิ่งธรรมะ เบิ่งลมหายใจนั่นล่ะ มีธรรมเป็นที่พึ่งนั่นล่ะ บ่ได้ว่าสิให้อันลูกเมียมาประคอง พาไปหาหมอ ป้อนข้าวป้อนยาปานนั้นดอก บวชนี่ นี่คือคนเที่ยง คนตั้งใจ คนในธรรม บางคนก็เกิดได้เฒ่ามา เห็นบ่ อาจารย์เห็นหลายเด้ เฒ่ามาย้านบ่มีคนเลี้ยง เฒ่ามาย้านบ่มีคนเบิ่ง ย้านบ่มีคนดูแล โอ้ย ยาก เอาไปเอามา คิดยากไปเบิดคู่แนว บ่แสดงว่าสิบ่เพิ่งเจ้าของเลยติซั่น จั่งว่าล้มหมอนนอนเสื่อลงมานี่ พุทโธธัมโมเที่ยงไว้โลด จั่งว่า อย่าไปเพิ่ง ไผมาเบิ่งก็ซ่าง ไผสิมาหาก็ซ่าง ไผสิมาเยี่ยมก็ซ่าง มันเขา บ่แม่นเฮา เขาสิบ่มาถามข่าวก็อย่าไปเครียด อย่าไปว่า บ่เป็นหยัง ว่าแต่มีศีล มีธรรม มีพุทโธธัมโม บุญเฮ็ดไว้หลายบ่ ธรรมะอยู่ในใจรักษาเจ้าของบ่ เกิดมาผู้เดียว กูก็สิตายผู้เดียว ผู้ใดมาเบิ่งกูก็ซ่างหัวมัน บ่ซั่นก็ โอ้ย ยากแล้วบาดนี้ นี่สิตายก็ ลูกก็บ่เบิ่ง ผัวก็บ่เบิ่ง เมียก็บ่ ไผก็บ่มี เอาไปตายผู้เดียว คือตะลิโตนเจ้าของแท้น้อ นั่นแหละ เขาเอิ้นว่าคนบ่มีธรรมเป็นที่เพิ่ง ประพฤติปฏิบัติมา จักสิยังไปเพิ่งผู้อื่นอยู่ ตั้งแต่หมอเพิ่นก็ยังให้เพิ่งได้ส่ำหนึ่งเท่านี้ ในที่สุดแล้วเขาซอยบ่ได้ก็ไป กลับไปทำใจอยู่เฮือนซะว่าซั่น ก็ต้องเจ้าของอีกเด้บาดนี้ อันลูกเต้าเหล่าหลานเขาถาม เขาก็สิถามเอาอยู่ตั้งแต่ตอนเจ็บตอนป่วย ป้อนข้าวป้อนน้ำอยู่หั่นล่ะ ลางเทื่อก็น้อยใจไห้ เป็นผู้เป็นกา สุดท้ายแล้วเขาก็ไปส่งฮอด ก็เจ้าของเลยบาดนี้ เจ็บไข้ปวดหัวตัวร้อน เขาก็ถามซื่อๆ เป็นจั่งใดอีแม่ หิวบ่อีแม่ ปวดหม่องใดอีแม่ เขาก็ถามส่ำนั่นล่ะ ในที่สุดแล้วเฮารับเต็มๆ ปวดหัวก็เฮา ปวดท้องก็เฮา ปวดแอว ปวดหยังก็เฮาเบิดบาดนี้ เฮาสิเอาไปใจไปเพิ่งนำเขาเฮ็ดหยังบาดนี้ ก็เพิ่งเจ้าของนี่แหล้ว สู้กับเวทนา มีธรรมะอยู่ในจิตในใจส่ำใด เพิ่งเจ้าของ 100 เปอร์เซ็นต์ บาดนี้ คนเฮามันแพ้ มันคิดบ่ถึงอยู่หม่องนี้นะ คิดสิเพิ่งผู้อื่นแต่ฝ่ายเดียว บ่หาที่เพิ่งเจ้าของ ตอนที่ยังมีแฮงอยู่นี่ เฮ็ดหลายๆ ทาน มีพอทาน ศีลรักษา ประพฤติปฏิบัติ เจริญสติ ทำสมาธิ สวดมนต์ ทำวัตร แผ่เมตตา เฮ็ดดี เฮ็ดหลายๆ ทำหลายๆ อย่าท้อแท้ แม้สิทุกข์สิลำบากก็ทำ อย่าปานตัวนี้ ทำ เอาที่เพิ่งตัวนี้ให้มันได้ นอนบ่มหมอนนอนเสื่อ เจ็บไข้ได้ป่วยแก่ชรามา บ่มีไผเบิ่งก็ซ่างมัน กูมีที่พึ่งละ กูมีธรรมเป็นที่พึ่ง กูมีศีลเป็นที่พึ่ง กูมีครูบาอาจารย์ มีธรรมะนี่ล่ะ ธรรมะที่กูได้ พุทธเจ้าที่ได้ยินได้ฟัง ที่ได้ประพฤติปฏิบัติศึกษานี่ล่ะ พึ่งนี่ล่ะ พึ่งนี่ล่ะ แม่นไผสิมาถามก็ได้แค่ถาม เขาก็แบ่งเอาความเจ็บนำเฮาบ่ได้ดอก อีแม่เจ็บหัว ปวดหัวบ่ เป็นจั่งใดบ่ เขาก็ถามส่ำนั้น เออ เอามาให้ข้อยปวดแทนซะ บ่ได้ดอก เออ เอามาให้ข้อยเจ็บแทนซะก็บ่ได้ดอก เอามาให้ข้อยเป็นแทนซะ เขาก็ได้แต่เว้าซื่อๆ ความจริงแล้วเป็นไปบ่ได้ 100 เปอร์เซ็นต์ คือเฮา จะว่า เอาที่พึ่งตอนที่เฮายังมีชีวิตอยู่ให้มันได้ เฒ่าคู่คนละ เออ อย่าสิ โลกก็พึ่งเขาได้ส่ำหนึ่ง เออ พึ่งแค่กายซะ อย่าเอาใจไปพึ่งนำเขา พึ่งแค่กาย ดูแลกันไป เลี้ยงลูกก็หวังพึ่งนั่นล่ะ พึ่งกายซะ ป้อนข้าวป้อนน้ำ จมขี้จมเยี่ยว นั่นพึ่งเขาได้ระดับหนึ่ง ถามข่าวถามคราว ถามอาการ ดูแลให้กำลังใจ พึ่งได้แต่กาย ใจเฮานี่อย่าพยายามเอาไปพึ่งเขาเป็นเด็ดขาด อย่าเอาไปพึ่งไผก็ซ่าง อย่าเอาไปพึ่งไผ พึ่งธรรมะ พึ่งธรรมะพุทธเจ้า พึ่งธรรมะ พึ่งศีล พึ่งธรรมที่เฮาได้เฮ็ดไป เฮาบันทึกไว้ล่ะ เออ เฮาฮู้อยู่ดอก เฮ็ดดี เฮ็ดชั่ว เฮ็ดบาป เฮ็ดกรรม เฮ็ดบุญ เฮ็ดหยังก็ซ่าง เฮาบันทึกไว้ในใจของเฮาล่ะ เออ พึ่งซุมนี่ล่ะ นอนอยู่ก็ยิ้มไป แล้วเห็นบ่คนยิ้มไป มันมีที่พึ่งก็ยิ้มเลยเด้ แม่นสิตายอยู่ก็ยังยิ้มเด้คน เพราะว่ามันมีที่พึ่ง คิดไปแล้วมันก็มีที่พึ่งอะนะ มันอุ่นใจอะนะ มันอุ่นใจ มันอุ่นใจ มันบ่ว้าเหว่ มันบ่เหงา บ่เศร้าสร้อย บ่วุ่นวาย บ่หยัง มันมีที่พึ่งที่ดีแล้ว มีธรรมเป็นที่พึ่งที่ดีแล้ว มีศีลเป็นที่พึ่งที่ดีแล้ว พึ่ง ดับขันธ์ไป พึ่งไปสำบาย บัดนี้บ่ได้มีธาตุขันธ์ บ่ได้มีร่างกายให้เจ็บให้ปวดแล้ว บัดนี้ไปเสวยสุคติ ไปอยู่สวรรค์ชั้นใดก็แล้วแต่เฮาเฮ็ดละบัดนี้ แล้วแต่เฮาสิเฮ็ดถึงละบัดนี้ เห็นบ่ อาจารย์อันวัดป่าดงหอย อาจารย์อิหยังเพิ่นมาเข้าในนิมิต อาจารย์ทองหล้า หลวงพ่อคำ เพิ่นมาเข้านิมิต เพิ่นมาถามเรื่องโบสถ์ ถามเรื่องโบสถ์ เรื่องนั่นเรื่องนี้กับอาจารย์ทองหล้า อาจารย์ทองหล้าลาวก็อยู่ในนิมิต ลาวก็เลยว่า หลวงพ่อไปอยู่ไส ลาวไปอยู่เกือบสิฮอดพรหม ไปอยู่ชั้นสวรรค์ชั้นเกือบฮอดพรหม ชั้นใดล่ะเกือบฮอดพรหม เออ ไปอยู่ในสวรรค์ชั้นสูง แต่ว่าหลวงพ่อยังบ่ทันนิพพาน เออ ไปอยู่ใน ใครอยู่บ่ได้ไปอยู่ในพรหมเนาะ คันไปอยู่ในพรหมนี่ยาวเด้ บ่ได้มาเกิดง่ายเด้ คันไปอยู่ในพรหมนี่ โจ้ย จนลืมคาวพู้นแหล้ว จักยามใดสิได้มาเกิดอีก เอาล่ะเนาะ พอดีพองาม บ่ได้พ้อกันดน คือเว้าดนแท้บุมื้อนี้ โยมอยู่ทางออนไลน์ก็เบิ่งหลายคนนะ บ่ง่วงบ่ 4 ทุ่มครึ่งละ อนุโมทนา ง่วงอยู่บ่ยาย เมื่อยอยู่บ่ เป็นเบาหวานอยู่บ่ บ่ ลุกขึ้นบ่วิ่ง โอ้ บ่มาหวยจักเทื่อดอก อุบลวรรณ พานอนเดิกโพโล เบาหวานกูขึ้น เออ ไปจำศีลอีก ศีลหน้ามาอีก ได้ยินบ่ อยู่ดีมีแฮง มาจำเป็นหมู่กันอยู่นี่ล่ะ วัดป่าค้อ หลวงพ่อเพิ่นก็หลายแล้วล่ะ วัดอื่นเพิ่นก็มีแล้วล่ะ มาจำอยู่นี่ บ่หลายคนก็มาสวดมนต์นำกัน มาร่วมกัน พอได้เป็นหมู่พระ วัดนั่นแน่ วัดนี่แน่ อยู่ดีมีแฮง บ่เจ็บไข้ได้ป่วย ชวนกันมาอีก ได้ยินบ่ ผู้เฒ่าผู้คนนั่นล่ะ ผู้ใดพอมา บ่พามาได้ก็มาให้มันได้เด้อ ซ้ำให้มันได้เป็นที่พึ่ง ให้มันได้เป็นรูปแบบ บ่แม่นว่าโยมพึ่งแต่อาจารย์เนี่ย เดี๋ยวได้พระก็พึ่งโยมกันเลย ม่วนได้มาแนวนี้ โอ้ย ม่วนไปอีกศีลหน้าพุ้น งานเฮาวันศีลแท้ อยู่สามองค์เนี่ยก็เหงากันอยู่เด้ พ้อตั้งแต่หน้าเก่าๆ อนุโมทนาสาธุ มื้อนี้ก็จักได้หยังละแน่ เว้ายะย้ายยายยังไปเบิดกู้แนวเอาโลด แต่ว่าก็จับเอาตัวใดที่มันพอเฮ็ดได้ ประพฤติปฏิบัติได้ ตัวใดมันพอเป็นปัญญา อาจารย์ก็ให้ธรรมะเป็นทาน เว้าบอกแนะนำในสิ่งที่เจ้าของรู้ ที่เจ้าของเห็น ที่เจ้าของพอประพฤติปฏิบัติได้ตามสติตามปัญญา อ้าว อนุโมทนา อ้างเอาคุณพระรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณงามความดีที่ญาติโยมได้กระทำบำเพ็ญไว้ดีแล้ว ในอดีตชาติก็ดี ในปัจจุบันชาติก็ดี มาเป็นตบะ มาเป็นเดชะ ขจัดปัดเป่าทุกข์โศกโรคภัยทั้งหลายทั้งปวงหายไป ขอความสุขสวัสดีพิพัฒน์รัตนมงคลสมบูรณ์พูนผล ขอความปรารถนาสิ่งหนึ่งประการใด ถ้าความปรารถนานั้นเป็นไปโดยศีลประกอบด้วยธรรม ก็ขอความปรารถนาของญาติโยมจงสำเร็จ สำเร็จ สำเร็จทุกประการเทอญ อ่ะ กราบพระพร้อมกัน เอา กราบ มีไฟฉายบ่ล่ะ